মাত্র এক বাসন ফানি অইয়্যে দে। তোঁয়ারা ফানি হাইবাল্লাই তৈয়ারি লও, ফানি ভরিবাল্লাই তৈয়ারি লও, উট অল বেগ্গুনরে তৈয়ার গরো, ফানি হাবাইয়্যুম। এন হই রসুলে ফাঁচুয়া আঙ্গুল শরীফ বলে ওই বর্তনর মাইজ্যে ডুবাই দিয়্যে, 1 ইঞ্চি 1 ইঞ্চি ডুব্যে। চাইদ্দে ঝর্ণাত্তুন যেডিল্যা প্রেশার দিয়েরে ফানি বাইর অয়, হুজুরর ফাঁচুয়া আঙ্গুল শরীফত্তুন এই বর্তনর ভিতর এত বেশি ফানি বাইর অদ্দে, ভাই, এনে ফানি বলে বর্তন বাই বাই ফরের। বড় গরি হঅ সুবহানাল্লাহ। সাহাবা, ফানি হঅ, হার। ফানি ভরি লও, ভরের। উট অলরে হাবঅ, হাবার। এন গইত্তে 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 আর ফানির দরকার নাই, আর ফানির দরকার নাই। তো সাহাবা গরু উগ্গোয় হদ্দে, ফানি ন লাইবো বুলি ন হইয়্যো। আজিয়া রসুলে পাকর আতত্তুন হতিক্কিন ফানি দিত্তারে এক্কানা চাই। আঁরা চাইয়্যুম হুজুরর আতত্তুন। বলে ফানি ফত্তে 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 হুদাইবিয়ার ঘোনা ইবে ডুবি গেইয়ে গই। উঅর বেগ্গুন সাম্মা আইয়েরে সুন্দর গরি বইয়্যন, বাজি বাজি। ফিছদি দেইবান দে আল্লার ফেরেস্তা অল আইয়েরে স্টেজ প্যান্ডেল ফুরি গেইয়ে গই। আঁরা এক্কানা ফিছত্তুন যদি আইয়েরে এই জাগাইন ফিল আপ গরন, সুন্দর গরি একজন একজন বাজিয়েরে সাম্মর জাগান ফিল আপ গরন, বেশি সুন্দর লাইবো। মাঝে মাঝে ফাঁক তাইলে এডে বলে শতান বই যাগই। শতানরেও জাগা ন দিবেন। আঁরা লাইন গরি সুন্দর গরি বাজ গরি বইয়্যুন। ওয়া ইন্দি ফিছদি যারারে দেখির, আঁরা এক্কিনি সাম্মর মিক্কা আইলে খুশি অইয়্যুম, সাম্মর মিক্কা আইয়্যুন। আইয়্যুন না, মেহেরবানি গরন, আইয়্যুন, আইয়্যুন, সাম্মর মিক্কা আইয়্যুন। আইয়েরে দিশা গরি বইয়্যুন। হনো বছর তো মানুষ হম ন অয়। আশা করি এই বছর কি ন অইবো না? আলহামদুলিল্লাহ। যে অনরা এই সুন্দর আয়োজন গইজ্যুন, অনরার মূল্যবান সময়রে তরক গরি, অনরা নুরানি মাহফিলত আইস্যুন, আলেম ওলামা অলর তকরির উইন্যুন, সম্মানী মানুষ, বেগ্গিনরে আঁর নুরুন্নবীর হকর মাইজ্যে কবুল গরক। আজির এই নুরানি ইমানি মাহফিল উভয় জগতত আল্লাহ আঁরা বেগ্গুনল্লাই নাজাতর উসিলা গরি দক। খাস গরি মওতর বিছানত আল্লার মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরক। এতক্ষণ যাবত প্রিন্সিপাল সাব কিবলা বেশি মূল্যবান তকরির গইজ্যুন, কোরআন হাদিস দিয়েরে। তো বেগ্গুনে ইতারার ওয়াজ বুঝি ন ফার কিল্লাই? ছাত্র হাবিল অইলে উস্তাদর ফন্না বুঝে। এহন আঁই ডামিশ দেই, আঁই ডামিশর ওয়াজ বেগ্গুনে বুঝে। হুজুর অলে যে ওয়াজ গরে, বড় উচ্চ পজিশনর ওয়াজ। ইন বড় বড় সেমিনারত গরিলে মানুষে রেকর্ড গরিবো। যাই হোক, হুজুরর হায়াতত আল্লাহ বরকত দক। আঁর দেশত এক্কান মাদ্রাসার খেদমত গরের। এই মাদ্রাসানরে আল্লাহ দিন বদিন তরক্কি দান গরক। আঁর মাওলানা নাসের সাব হুজুরে আজি বহু বছর সাবিরে মাদ্রাসাত, তেঁরেও আল্লাহ হায়াতে তৈয়বা দান গরক। যারা অনরা আইস্যুন, খেদমত গইত্তে লাইগ্যুন, আল্লাহ পাক বেগ্গুনরে হায়াতে তৈয়বা দান গরক। এই বছর যেন মাহফিলত বসি, আল্লাহ আগামী বছর বইবাল্লাই হায়াত দান গরক। এবার আইয়্যুন। আঁই উগ্গো কোরআন শরীফ সূরা আর রহমান শরীফত্তুন উগ্গো আয়াত শরীফ তেলাওয়াত গইজ্যি, উগ্গো দুয়ো। ডাগদি ফাগদি এক্কানা ফোন সোন ন মাতা ফান। উগ্গো ভলান্টিয়ার ভাইয়ে যদি এক্কানা আঁডি উডিয়েরে ফোনরে ন মাতানোর ব্যবস্থা গরে, তাইলে এক্কা শান্তি ওয়াজ গরিত ফাইজ্যুম। মাঠ বড় তো, ফঅলে খেলের, তেন উজোর বাজরর। কেন ফোনরে হয়তো বাড়ি ঘরো ফাটাই দন, নইলে শান্তি মাহফিলত বোয়াই দন। আর এক্কান জিনিস সবসময় খেয়াল রাখবেন দে, কোরআন শরীফ, হাদিস শরীফ, ইন আলেম ওলামা অলে হয়, সঠিক ব্যাখ্যা দইন্যে, সঠিক ব্যাখ্যা দইন্যে যদি আলেম বেগ্গুন অইতো, তইলে আজিয়া ইসলামর মাঝে এতখান ফেতনা ন অইতো। কেন নে? কেউ সঠিক দের, কেউ নিজর ফকেটত্তুন কিছু মিয়াই জুয়াইয়েরে দের। এবারত অদ ফরের, কোরআন শরীফর এবারতও বেশকম ন ফরের, হাদিস শরীফর এবারতও বেশকম ন ফরের, জের জবরও বেশকম ন গরে। মগর তর্জুমা গরিবার সমত, ব্যাখ্যা বিশ্লেষণ গরিবার সমত কিছু ফকেটত্তুন মিয়ে জুঁইয়েরে দের। হ্যাঁ, যার কারণে যাইয়েরে আজিয়া মানুষ এই বিভ্রান্ত। নবীর মা বাপ কাফের হইয়ে রাগ। তাই আঁই আয়াত তো ফরছি, এর ভিতর এক্কান মজার ওয়াজ আছে। অনরা এক্কানা খেয়াল গরিবেন। ইয়ান অইয়ে দে, শুক্রবার দিন জুমার খুতবাত আছিল গত শুক্রবারে, আজিয়া শুক্রবার না, গত শুক্রবারে। কুল্লু মান আলাইহা ফান। হদে ইসরাফিল আলাইহিস সালামে যেত্তে ফুঁ দিবো, তহন বেগ্গুন ফানি অই যাইবো। অর্থাৎ ফানি মানি বুইজ্জন তো, আঁর শরীর, অনর শরীর, ইয়ান শরীর থাইকতো ন, ফাআর ফাআর থাইকতো ন, আসমান আসমান থাইকতো ন, গোটা জগৎকে জগৎ আল্লায় ফানি গরি ফেলিবো। ইয়ান হদে কুল্লু মান আলাইহা ফান, ফানি গরি ফেলিবো। ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। শুধুমাত্র আল্লাহ বাঁচি থাইবো, আরগুন বেগ্গুন ফানি অই যাইবো। এ কথা খেয়াল গইজ্জন? তাই এহন নবী বিদ্বেষী কিছু মুলই, কিছু খুতবা দইন্যা, খতিব অল আছে না? ইতারা হয়তো বা দেইক্কো নি? নবীরে তো তোঁয়ারা তুলতে তুলতে খোদার উদ্দিন অরগই। নাউজুবিল্লাহ হঅ। হদে ইসরাফিলে ফুঁ দিলে নবীও ফানি অই যাইবো, আর আল্লাহ ছাড়া কেউ থাইকতো ন। কুল্লু মান আলাইহা ফান ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। আল্লাহ ছাড়া আরগুন বেগ্গুন ফানি অই যাইবো গই। মুলই একবারে নবী বিদ্বেষী তো, কথা মজা গরি হই ফেলাইল। বউত মানুষ, আচ্ছা, মুসল্লি অল বেগ্গুন কি মুলই অইলি, আর মুলই রুয়াইছে তে তো মজা অইতো না। তেরা খোদা, হল্লা লারের দেরি কেন গরিবো, হল্লা লারের দেরি। হাদিস শরীফে হদ্দে, হাদিস শরীফে হদ্দে, হদ্দে না, মুলইয়ে কথা যিয়ান হইয়ে, ইয়ান কোরআনত্তুন ডাইরেক্ট তর্জুমা লইয়ে দে। এতাল্লাই ডাইরেক্ট কোরআনত্তুন তর্জুমা লইলে ইন গুমরা অয়। ইউদিল্লু বিহি কাসীরা ওয়া ইয়াহদি বিহি কাসীরা। কোরআন শরীফর তর্জুমা গরন ফরিবো দে হাদিস শরীফ দিয়েরে। হাদিস শরীফ দিয়েরে কিল্লাই? কোরআন আইস্যে দে নবীর হাছে, কোরআন বুইজ্জে দে নবীয়ে, এবং কোরআনরে ব্যাখ্যা দিয়ে দে নবীয়ে, ইনর নাম হাদিস। সুতরাং হাদিস দিয়েরে যদি কোরআনর তর্জুমা গরা যায়, ইয়ানরে হদে তাফসীরুল কোরআন বিল হাদিস। ইয়ান অইলদে সঠিক। চাইয়ো নিয়া। তহন সহিহ বুখারীর মধ্যে আইস্যে যে এই দুনিয়া গোডা ফানি অই যাইবো, কিন্তু বেহেস্ত ফানি অইবো দে ইয়ান হইয়ে নে কেনে? ন। দুনিয়ার মধ্যে আল্লাহ এক্কান বেহেস্ত রাইক্যে, দুনিয়াত। ইয়ান ফানি অইতো ন। ইয়ান হন্নান? মা বাইনা মিম্বরি ওয়া রাউজাতি রাউজাতুম মিন রিয়াজিল জান্নাহ। মদিনা শরীফ, আল্লাহর রসুলর রওজায়ে পাক সহ মিম্বর রসুল পর্যন্ত সাদা পিলার ওয়ালা জাগা যিয়ান আছে, ইয়ান বেহেস্তর টুকুরা। ইয়ান বেহেস্তর টুকুরা। অনরা গেইয়ো না? চা হনে হনে গেইয়ো আত তুলো। এক্কা চেহারা, মাশাআল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ বরকত দোক। এই এর ভিতর নমাজ ফরি ফাইজ্জন না? বেহেস্তর টুকুরার ভিতর নমাজ ফইজ্জন না? আচ্ছা। এই বেহেস্তর টুকুরা অইয়ে ইয়ান্তাকিলু ইলা আরশে মুআল্লা। ইসরাফিলে ফুঁ দের, দুনিয়া ফানি অই যার, বেহেস্তর টুকুরা ইয়ান মানে উঅর মিক্কা যারগই। আরশ উজে যারগই। তে বেহেস্তর টুকুরা ইয়ান হাইল্লা ন যায়। ইয়ানর ভিতর প্যাসেঞ্জার আছে দে ইন সহ যারগই দিয়া। এর ভিতর হন আছে? আল্লাহর নবী আছে। হন? হন আছে? এডে ঈসা আলাইহিস সালাম থাইবো, হযরতে ঈসা আলাইহিস সালাম। আর এর ভিতর সিদ্দিক আকবর আছে, এর ভিতর ফারুক আজম আছে। ইন সহ এই জাহাজ যেডিল্লা আসমানত উড়ে, এডিল্লা জাগা ইয়ান বলে উড়ি উড়ি যারগই দে আল্লাহর আরশ উজে। বড় গরি হঅ সুবহান। এ কথা হদ্দে হাদিস শরীফে। এ কথা হনে হদ্দে? হাদিস শরীফ। তইলে কোরআনে হদ্দে ফানি অই যাইবো, হাদিসে হদ্দে বেয়াগ্গিন ফানি অইতো ন। হইজ্জা বাইজ্জে না ন বাইজ্জে? কোরআন আর হাদিসে যেত্তে হইজ্জা বাজে, এই হুজুর অলে হইত ফারিবো, ইতারা উসুল হাদিস ফইজ্জে। এত্তে হাদিসরে তরজি দিবার লাই হইয়্যে, অর্থাৎ প্রাধান্যতা দিবা দে হাদিসরে। কিল্লাই? কোরআন অনর হাছে ন আইয়্যে, কোরআন নবীর হাছে আইস্যে দে, কোরআন বুইজ্জে দে নবী। সুতরাং কোরআন যেবা বুঝাই দিয়ে, ইবার হতার প্রাধান্যতা দন ফরিবো, বড় গরি হও সুবহান। ইয়ান কায়দা ন? কায়দা। কোরআন হাদিসে হইজ্জা বাজিলে হাদিস শরীফরে তরজি, ইয়ান হদে প্রাধান্যতা দন ফরিবো। আইয়্যো। তহন এডে গেইয়্যে, ইয়া প্রমাণ উনো। এডে যেত্তে গেইয়্যে, দেখে দে সৈয়দনা মুসা কলিমুল্লাহ আল্লাহর আরশ ধরিয়েরে বলে লটকি লই, লটকি লই। বাঁশখালী, আনোয়ারা, কুতুবদিয়া, 91 তুয়ানে যেত্তে গরফি উইট্টিল, ফানিয়ে হোসাইয়েরে মানুষ বেগ্গুন আনি ফেলার, ফানির ভুতর যাত্তু হোঁশ আছিল, ইতে ঠেলে ফেলে, ঠেলে চাই ধরি লটকি থাইক্কে, কেন নে? যে যিয়ান ফাইয়্যে ঠেলে ধরি লটকি থাইক্কে। হায়রে, জান বাঁচাইবাল্লাই ঠেলে ধরি লটকি লই। তই আঁর নবীয়ে হদ্দে, হোদা, সৈয়দনা মুসা কলিমুল্লাহ, জলিলুল কদর একজন পয়গম্বর, অনর কুদরতির কন্ট্রোল লয়, ইবার নবুয়তর কন্ট্রোল লাগাই দিয়েরে, অনরা ডেইলি 1000 গান কথাবার্তা হইতেন। এন উগ্গুয়া নবী, ইবারে অনে এডে লটকাই কে রাইক্কো? আইন্যো যাইতে হনে হইদ্দে আরশর মাইজ্জে এক্কান বৈঠক টৈঠক দিন ন ফারন না? ইন ওয়াবি অলে জীবনে তো হইতো ন। হান ইতারা ইন ন ফরে। ইতারা ফরে দে খালি নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গরো। তারার ফর নাই ইন। অনে বোধহয় শরমে ন যাইতে লাইগ্গুন দে। তারা আছে। অনে দুয়া খানা খাই, অনে যাইবেন বললে দুয়া খানা খাইবেন। ইবারে লই যও, দুয়া খানা খাবাই দও। ডিসি অফিসত প্রশ্ন লই যাইবো। সকাল 7টায়। বউত দায়িত্ব, প্রিন্সিপাল অলে মাহফিল ন গরে, ইবা কেনে মহব্বত গরি দাওয়াত দিয়ে, অনরা আইস্যি, যন। অনে দুয়া খানা খাই, অনে যন। গাড়ি আছে না? আচ্ছা, যাই না, আল্লাহ নে, আল্লাহ দোয়া গরি, দোয়া গরি, যন। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া আল্লাহ, চা ন অই। চা ন অই তো। চাইরটা ফারি বইয়ুম। এইল্লে বইলে হষ্ট লাগিব। চাইরটা ফারি বইয়ুম। হ্যাঁ। আচ্ছা, আল্লাহ হায়াত দরাজ, আল্লাহ হায়াত দরাজ। হুজুররে সম্মান গরি বিদায় দন। ভালো আলেম, সুন্নি, দক্ষ আলেম। আচ্ছা, কি হইর এক্কান হুনন। হইতাম চাইদ্দি, এই যে আল্লাহর রসুল এডে যদি ন যাইদে অয়, তই হতা ইয়ান আইল হত্তুন হাদিসত? আঁর নবী আল্লাহরে হদ্দে, খোদা, এত বড় উগ্গুয়া জলিল কদর পয়গম্বর, ইবারে আনিয়েরে লটকাই কি আইজ্জো? এক্কানা বোয়া, হনো কাইজ্জে বৈঠক দিন ন ফারন না? তই হদ্দে বন্ধু, হদ্দে বন্ধু, সৈয়দনা মুসা কলিমুল্লাহ হনো দোষ ন গরে, শুধু হাইন্তু দে, রব্বি আরিনি, রব্বি আরিনি, রব্বি আরিনি। আল্লাহ, তোঁয়ারে এক্কানা চাইতাম মনে হদ্দে, চাইতাম। আল্লাহ, 1000 গান হতা হঅ, আঁরে দেখা কা ন দঅ? আঁত্তে চাইবাল্লা মনে হদ্দে, আঁই বরদাস্ত গরি ন ফারির দে, বড় গরি হঅ, সুবহানাল্লাহ। ফোয়াল্লা বউ আইন্যু, মাঝদি বেড়া, অ কুলু বউ, এ কুলু জামাই। দোনোজনে হতা হয়, কিন্তু উগ্গুয়ারে উগ্গুয়া ধরি ন ফারের, ছুঁই ন ফারের, বেড়া ইয়ানর লাই। আর একদিন গোস্সা উডিলে, বেড়া ইয়ান রাইবো না, এক কোটালায় হাঁদর উল্লই ফেলিবো। আঁই এতিন হতা হই বউর লই, দেখা কে গরি ন ফারি। ইয়ো, সৈয়দনা মুসা কলিমুল্লাহ ডেইলি 1000 গান হতা হয় আল্লাহর লই, কিন্তু আল্লাহরে ন দেখে। তই হাঁদি হাঁদি হদ্দে, রব্বি আরিনি, রব্বি আরিনি, আঁই অনরে চাইতাম, আঁই অনরে চাইতাম। আল্লাহ কি হয়? লন তারানি ইয়া মুসা, আজিয়া ন, হালিয়া ন, আঁরে হনোদিন দেইখতে ন। কিয়া? তরানি শব্দর অর্থ আরবি গ্রামারত হদ্দে, তরানি বে ফেলে মুজারা। ইন বুঝিবো দে, এডে মাদ্রাসাত ফোয়া ফরাইলে, গুরো গুরো ফোয়াইনরে নহু সরফ ফরাইলে তারা বুঝিবো। তরানি বে ফেলে মুজারা। হদ্দে লন শব্দ যে তাইয়ে ফেলে মুজারার আগে, এখন হুরমতে আবদি। আজিয়ে ন, হালিয়ে ন, কোনোদিন দেখতে ন মুসা। আঁরে দেখা ফাইবো দে একমাত্র বেহেস্তত। বড় গরি হও সুবহানাল্লাহ। আঁরে দেখিবো দে হডে? দুনিয়াত আঁরে কোনোদিন দেখতে ন। لن تراني يا موسى। তখন বন্ধু, তখন মুসা হাঁদের, বড় বেশাবেশি হাঁদের, আঁরে চাইবার লাই। তে আরেকদিন হদ্দে, ও মুসা, তুই ন হাইন্দো, হামোহা আঁরে যেত্তে চাইতে মনে হর, তুর ফাআরত আইয়ো, উজু কালাম বানাইয়েরে, তুর ফাআরত গেইয়ে মুসা আলাইহিস সালাম। আল্লাহ বলে 18,000 পর্দার ভিতরত্তুন এক্কান গরি নুরানি তজল্লি দিয়ে দে, এদ্দুরত মুসা বরদাস্ত গরি ন ফারি বেহোশ অই গিয়ে। বেহোশ অই এক গরি হাঁতে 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 তুর ফাআরত্তুন জমিনত ফরি গিয়ে, এক বেহোশত বলে 3 দিন 3 রাইত আছিল। হদিন হরাইত বেহোশ। তুর ফাআরত খোদার নুরানি তজল্লি ফইজ্জে দে, ফাআরর মেডি বেগ্গিন ফুরিয়েরে সুরমা অই গিয়ে। সুবহানাল্লাহ হও। কারণ নূর দি ফুরিলে ইটা নয়, অন the ফুরিলে ইটা অয় দে, নূর দি ফুরিলে ইন বেগ্গিন অয় দে সুরমা। আজিয়া মাইনষে চকুত দের, অয় না নয়? বইয়ো। ওয়া সেট্টা ফারি বইয়ো। তই বউত খতম বইত ফারিবে। দুজানো অই বইলে বাজি এডে হরাইবো। আর ওয়াজ হুনিবার লাই ঘন্টা 2 ঘন্টা বইন ন ফরিবো না। তই দুলো বৈঠক দো সেট্টা ফারি। তই ভালা বইয়ো। এবেলা কি হইরু ন? তখন মুসা আলাইহিস সালাম 3 দিন বেহোশ আছিল। তখন তো বন্ধু, এই মুসা 3 দিন বেহোশ গরি ফেলাইলাম, আঁই ইসরাফিলে ফুঁ দি দে, আর আঁর মুসারে ফানি ন গইল্লাম, বেহোশ ন গইল্লাম, আনিয়েরে হনো মতে আরশর মাঝে লটকাইয়ে লই এরিলাম। সুবহানাল্লাহ। আঁত্তে শরম লাইগ্যে দে। আঁত্তে শরম লাইগ্যে দে। ইসরাফিলর ফুঁর মইধ্যে আঁর মুসারে আর ফানি ন গরি আনিয়েরে লটকাই দি দি। কোরআন শরীফর আয়াত ইবা, كل من عليها فان। আয়াত ইবা স্পষ্ট অইয়ে না, ন অয়? তার মানি কোরআনরে ব্যাখ্যা গরন ফরে। আল্লাহর বাইট্টা বাইট্টা গরি হইয়ে দে। ইনরে ব্যাখ্যা গরিয়েরে লাম্বা গরি হইয়ে দে ইন হাদিস, ইবা নবী। তই এক কোরআন শরীফ বয়ান গরে দে হারা? দুশমনে রসুল, যারাত্তু নবীর হাদিস ফোয়ার ন লায়, নবীর মোজেজা ফোয়ার ন লায়, অলি আল্লাহর কেরামত ফোয়ার ন লায়, এই দুশমনে রসুল অলে এই কোরআন শরীফর এই সমস্ত আয়াত ইন গরে। আয়াতর তর্জমা ইন গরে। কি আল্লাহ? তখন অবস্থা ন মাইত্তো, কে ন মাইত্তো? তখন আল্লাহ, আল্লাহর বন্ধুরে হইল দে, আঁই এতাল্লাই আজিয়া ইসরাফিলে ফুঁ দি দে, এতাল্লাই বেগ্গুনরে ফানি গইল্লো বন্ধু, আঁই মুসারে ফানি ন গরি। তইলে হযরত মুসাও আছে, আঁর নবীও আছে, নবীর উয়ারে ঈসা আলাইহিস সালাম আছে, নবীর উয়ারে ফারুক আজম আছে, নবীর উয়ারে সিদ্দিক আকবর আছে। ইনিয়া ফানি অইয়ে না? ওয়া ফানি অইয়ে না? এই এডিলে গরি গুরগাট্টা ভাঙ্গিয়েরে ফন্না ফরিবার লাই, ইয়ানর প্রথম স্তর অইয়ে দে এই ইবতেদায়ী মাদ্রাসা ইয়ান। এডে ফইল্লে ফোয়াইন এইদ আছে, ফত্তে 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 টাইটেল পাস গরিবো, জামিয়াত যাইবো গই। আর ইনরে যুদি ওই অডে গালাই দো, আজিয়া যুদি মাদ্রাসা ইয়ান নইদ্দেন, সাইদার বাসি অলে আজিয়া মাদ্রাসা ইয়ান নইদ্দেন, এই এডে ফরেদ্দে গুরা ফোয়া বেগ্গুন ওয়াবি অলে নিতো গই, ঠিক না বেঠিক? তখন এই ঘরে ঘরে ওয়াবি তৈয়ার অইতো, ঘরে ঘরে ওয়াবি তৈয়ার অইতো। 4 দিন্না চাল্লিশিয়া কিচ্ছু গরি ন ফাইত্যে, জিয়ারত ফাতিয়া কিচ্ছু গরি ন ফাইত্যে। বড় খেদমত গইজ্জো। আঁই মনে গরি দে, এক্কান টাইটেল মাদ্রাসা বানানোত্তু ন, এলাকায় এলাকায় এক্কান ফুরকানিয়া মাদ্রাসা, এক্কান এবতেদায়ী মাদ্রাসা বেশি জরুরি। গুরা ফোয়াইনর ব্রেন ওয়াশ গরি ফেলার ইতারা লই যাইয়েরে। আইয়ুন। ও চা কিল্লাই আজ দেরি গইল্লে দে? চা গরে, চা গরে। গলা ফুয়াই গিয়ে, ঠোঁডালা ফুয়াই গিয়ে, ইনকে হতা। এক্কা দরুদ শরীফ ফরন, সালাতুন ইয়া। مدینہ میں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد، صلوٰۃ یا۔ তে সরকারে আলা হযরত ইমামে আহলে সুন্নত ইবে কিতাবত হদ্দে, হয় যে এক্কানা গরি নুরানি তজল্লি ফাইল দে মুসা কলিমুল্লাহ, ইবার চোগুর বলে জুতি খুলি গেইয়ে দে, ইয়ত্তুন 30 মাইল দূরে রাইতর অন্ধকারে গুরা গুরা ফেরা, হালা হালা ফেরা, হালা আঁধারর ভিতরে চলাফেরা গরেদ্দে, ইয়ানও মুসা কলিমুল্লাহ দেইক্তো। কিল্লাই? খোদার নুরানি তজল্লি ফাইয়ে দে। খোদা ইচ্ছে, খোদারে এক্কিনি গরিয়েরে তজল্লি ফাইয়ে দে, ইবার চোগুর জুতি জুতি এত বাড়ি যায়। ডাইরেক্ট মেরাজ শরীফর রাতিয়া আঁর খোদারে আঁর নূর নবী দুনুয়া খোয়ালর চোখ দি চাইয়ে দে, ইবার চোগুর জুতি বাড়ি গিয়ে না ন যায়? এতাল্লাই ইবে এখনো মদিনা শরীফত বই, বাংলাদেশর ফটিয়া সাইদার মাদ্রাসার মাঠত হনে হন মহব্বত লই বইস্যে, হনে হতিন আদব আখলাক লই বইস্যে, হনে হন নিয়ত লই আইস্যে, বেক্কিন আঁর নবী জানে না ন জানে? আঁর নবী দেখে না ন দেখে? হদে, উদর নবী দেখে দে ন, নবীর গোলাম অলে দেখে। হযরত সৈয়দনা গাউসে পাক হদ্দে, আল্লাহ, অনে আঁরে দুয়া চোখ দিয়ো দে, আঁই ইয়ান দিয়েরে তোঁয়ার পৃথিবী গোডা দেখি দি, রাইয়র দানার ডইল্যা, রাইয়র দানা আতর তাল্লুর যেডিল্যা, তোঁয়ার গোডা পৃথিবী আঁর চোগর সামনে এডিল্যা। হঅ না। নজর তুইলা বেলাদিল্লাহি জামাআ, কাখারদালাতিন আলা হুকমি ইত্তেসালি সালাম। নবীর গোলাম অলে দেখে। তইলে গাউসে পাক ওয়াবিত্তে আছে না? সুন্নিত্তে আছে দে। গরিব নওয়াজ ওয়াবিত্তে আছে না? সুন্নিত্তে আছে দে। শাহেনশাহে সিরিকোট ওয়াবিত্তে আছে না? শাহ আমানত ওয়াবিত্তে আছে না? বারো আউলিয়া ওয়াবিত্তে আছে না? বেগ্গুন সুন্নিত্তে। অনরা ভাইগ্যিত্তে, অনরা ভাইগ্যিত্তে, কি কি ভাইগ্য লইয়েরে আইস্যো, ইন হইয়ুম দে আজিয়া। কি কি ভাইগ্য লইয়েরে সুন্নি অল আইস্যো, ইন হইয়ুম দে। সালাতুন ইয়া, খালি সালাত দে, এই দুঃখ। আচ্ছা, তইলে ব্যাখ্যা সহি শুদ্ধভাবে দিবার লাই আকিদা সুন্নি অন ফরিবো, আশেকে রসুল অন ফরিবো, ইমানদার অন ফরিবো। ইমানদারে ব্যাখ্যা উল্টো পাল্টা দিত ন ফারে। মওলা আলী শেরে খোদা ফরমাদ্দে, হনকিয়ে যদি কোরআন হাদিসর উল্টো পাল্টা ব্যাখ্যা দে, আঁই আলীও এত হষ্ট ফাই দি, আসমানত্তুন আট ঠেং বাঁধিয়েরে ঠাস গরি জমিনত ফেলাই দিলে যেডিল্যা দুঃখ অয়, কোরআন হাদিসর অপব্যাখ্যা দিলে ইয়াত্তুন বেশি দুঃখ অয়। হনদিন ওয়াবি অলে কোরআনর অর্থ অদে অদে ন হয়, হাদিসর অর্থ অদে অদে ন হয়। আর অর্থ তো দূরর হতা, ইতারা আইস্যে তো ফরিবার লাই। এ বেচা, ন মাইত্তু। হাদিস শরীফর মতন ফরে দে। অনে এডে জিরি মাদ্রাসা আছে, এন্ডে আটাজারি মাদ্রাসা আছে, ফটিয়া মাদ্রাসা আছে। অনে ফুছার লইন নি তার টাইটেলর ফলে কি ব্যাখ্যা ফরে না মতন ফরে? শুধু মতন ফরাইবো দে মতন। গর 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 মতন ফরাইবো। কিয়া? ব্যাখ্যা ফরিলে ইতারা বেয়াগ্গুন সুন্নি অই যাইবো। এই ডরে ওয়াবি অলরে, ফোয়া অলরে অন্ধকার রাইক্যে, ফরাই দে অনর এবারত। গর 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 এবারত ফরাই দে মতন। বউত বড় হতা, সুদ্দে, সুদ্দে। আর আঁরার আল্লামা ফুরকানি সাব আছিল জামিয়াত, মিরশ্বরী বাড়ি। আঁরারে বুখারী শরীফ দুয়ম ফরাইতো, দ্বিতীয় খণ্ড। তে এতে প্রত্যেকটা হাদিসর তর্জমা গইত্তো। মুহাদ্দিস অলে ফোয়ালে নিচর মিক্কা ফইজ্জে তো, প্রত্যেক হাদিসর ব্যাখ্যা ন গরে। গর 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 ফরে নি, যেবা এক্কানা মজবুত হাদিস শরীফ, যেবা ফেকার মসলা মসলি বাইর গরন যাইবো, এই মধ্যে মুহাদ্দিস অলে তকরির গরে। হতা খেয়াল গইজ্জন? কিন্তু হুজুরে প্রত্যেকটা হাদিসর তর্জমা গইত্তো। তারা হইদ্দে, হুজুর, অনে যে প্রত্যেকটা হাদিসর তর্জমা গরন, তই অনর সিলেবাস ফুরাইত ফারিবেন না। সময় তো বাইট্টে, 15 সিরে, এই, কি নাম হইতো, বুখারী শরীফ, অনে তর্জমা গরি ফরাইত ফারিবেন না। তে হুজুরে হয় দে, কচ্ছপ আর খরগোশর কিচ্ছা শুনছো? হুজুর, উন্নি। হয়তো কচ্ছপে ফাস করছে না খরগোশে ফাস করছে? মানে দৌড়া দৌড়ি দিলে কচ্ছপে তো খরগোশে। তো খরগোশে হয় দে, আঁই এত বেশি দৌড়িত ফারি দি, কচ্ছপে জিন্দেগি ভর আঁর লই ফরা আইবো না। তো খরগোশে বউত দূর যাইয়েরে ঘুম যায়। কচ্ছপে আস্তে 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 ফার অই যায়গই। ফাস গরি ফেলাইয়ে দে কচ্ছপে। তই হদে, ইয়ো, আঁই ফাস গইজ্জুম, তোরা দেবি। আল্লাহর পেয়ারা রসুলর ভালোবাসা আঁর অন্তরত আছে। আঁই এক অক্ত নমাজও কাজা ন গরি। এই হিসাবে আঁর ফন্না ফুরাইবো। দেখি দে বাজি জিন্দে কেরামত। হুজুরর ফন্না ফুরাইতো। ইবার নাম আল্লামা ফুরকানি সাব। গরিব মানুষ, হাদিস শরীফ ফরিলে নবীল্লাই চোগুর ফানি or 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 ফইত্তো। তখন উগ্গা ডঁর মাইনষত্তে ফেট ফইজ্জে দে, বুড়া কালে হুজুররে হজ গরাই দি। ওই নবীর আশেক আছিল নি, বুড়া কালে হুজুররে হজ গরাই দি। আঁরা এডিল্লা কাবিল কাবিল উস্তাদ অল ফাইলাম জামিয়ার মধ্যে। বেগ্গুন বুজুর্গ উস্তাদ, আঁরার উস্তাদ অল, বেগ্গুন বুজুর্গ। আর উগ্গা বুজুর্গ কালিয়া ওরস। রামগড়, রামগড়। আঁই কালিয়া যাইয়ুম ইনশাআল্লাহ রামগড়। 10,000 টিঁয়াও দিম বুলি হই। টিঁয়া ন কুলর দে শিমুল ভাইরে হই দে, তুঁই 5,000 দিবা। হদে দিয়ুম হুজুর, দিয়ুম। ইবারে 4 বছর বাদে কফন খুইল্যে দে। কিল্লা খুইল্যে হইত ফারো নি? কবর দি দি তো উগ্গা আম গাছ আছে। আম গাছত্তুন top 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 funny ফত্তে ফত্তে সিনা বরাবর মেডি গেইয়ে গই। এহন এনগরি টারি চাদ্দে হুজুরর লাশ মোবারক অদে অদে রই গিয়ে, কাফন একবারে সাদা। উদে দাগ অইয়ে দে ইয়ুত। এত জিন্দা অলি, যেবেলা আল্লামা সৈয়দ আহমদ শাহ হুজুর দেখা দিয়ে, আল্লাহর নবীরে চাইরবার খাবত দেইক্যে, এই বউত বড় বুজুর্গ, 40 বছর বুখারী শরীফ ফরাইয়ে, জামিয়ার মধ্যে বড় বড় কিতাব বেগ্গুন হুজুরে ফরাইয়ে দে। এই কালিয়া মাহফিল, রামগড় থানা, খাঁড়াছড়ির এন্ডে। আগামী কাইল আল্লাহ তৌফিক দিলে আঁই গুনাগার যাইয়ুম। দুরূদ শরীফ ফরন, সালাতুন ইয়া। তইলে কি বুঝিলেন? অর্থাৎ কোরআন শরীফর ব্যাখ্যা হাদিস শরীফর মাধ্যমে দেওন ফরিবো, ইয়ান অইলদে সঠিক ব্যাখ্যা। অপব্যাখ্যা কোনোদিন দিবার লাই চেষ্টা ন গরিবেন। তই এই আল্লাহ হদে, "فبأي آلاء ربكما تكذبان"। আঁই খোদা এতক্কান কুদরতর মালিক, তকেনে জিন এবং ইনসান, ربكما দিয়েরে জিন এবং ইনসানরে বুঝাইয়ে। হদে দুনুয়া জাতে তকেনে আঁই খোদার লয় নাফরমানি গরে। আঁই হত্তর খোদা, যেবে ফু দিয়েরে গোডা পৃথিবীরে আঁই 40 দিনর লাই ফানি গরি ফেলাইয়ুম। বেগ্গুন বলে ফানিত থাইবো। لا عذاب فيها। তফসিরর মধ্যে লেইক্যে দে, এই 40 দিন হনো আজাব মালুম অইতো ন। তা আবার 40 দিন বাদ আল্লাহ হইবো দে, كن ফায়াকুন। বেগ্গুন আঁরা হবর দিবার সমত সাদা ফোশাক ফিঁদি গিয়ে দে, এডিল্যা সাদা ফোশাক লইয়েরে বেগ্গুন মাঢর মাইজ্যে আবার অদে অদে থিয়াই যাইমগই। এইয়ানে হয় দে ফুনরুত্থান, ওয়াল বা'সে বা'দাল মউত। এইয়ান কাফের অলে ন মানে, এতাল্লাই ইতারা ফুরি ফেলায়, একবারে ছাই গরি ফেলায় ফুরিয়েরে। আচ্ছা, ফুরিয়েরে ছাই গরিলে আল্লাত্তে ইবারে অদে অদে গরিবার ক্ষমতা নাই? এই আবার এই আল্লার মাহবুব নবী যিবার স্থান হডে, ইয়ান বুঝাইতাম চাইলাম দে, যিবা আরশত গেইয়ে গই দে বেহেস্তর ভুতর গরি। তো যে রসুল বেহেস্ত, দুনিয়াত আছে, হামিশা বেহেস্তত থাইবো। এবং এই নবী বলে বেহেস্ত বন্টন গরিবো। এতাল্লাই রসুলে পাকর এক্কান নাম অইয়ে দে, কুনিয়ত অইয়ে দে আবুল কাসেম। আবুল, এইয়ানর মইধ্যে দুই অর্থ লেইক্কে। এক অর্থ লেইক্কে যে হুজুরর বড় বেটা, ইবার নাম কাসেম। হুজুরর বড় বেটার নাম কাসেম। এতাল্লাই রসুলরে আবুল কাসেম হইতো। আচ্ছা, আরেক্কান অইয়ে দে, ইয়ান ন, কাসেম মানি বন্টনকারী। আল্লাহ বেহেস্তর মালিক, নবী বেহেস্ত বন্টন গরিবো, তকসিম গরিবো, এতাল্লাই নবীর নাম আবুল কাসেম। ইয়ানর দলিল, নবী দে বেহেস্ত বন্টন গরিবো, ইয়ানর দলিল। হুজুরর সাহাবা, নাম অইয়ে দে হযরতে রবিয়া বিন কাব। রবিয়া বিন কাব। আঁরাত্তে হষ্ট লাগের না হনো? আঁরা নোয়াজ ইন্দি ফইজ্জুম। বউত ভাই অলে হদ্দে, আইচ্ছা হুজুরে ওয়াজ শুরু গরি দিল। এশার নোয়াজ আর হত্তে ফইজ্জুম? এশার নোয়াজ 12টা ফইজ্জন্ত ফরিত্তারে। আঁরা ওয়াজ গইজ্জুম দে 10:30টা 11টা ভুতর শেষ গরিয়েরে ইন্দি নামাজ ফরি আঁরা কিছু তবরুকাতর ব্যবস্থা নয়, নয়? তবরুকর ব্যবস্থা অইয়ে। তো বছরে একবার এত সুন্দর গরি মসইত্তান সাজাই মাদ্রাসা, ইন্দি মসইত অইয়ে, ইন্দি এক্কান ঈদগাহ অইয়ে, এডে এডিল্যা পজিশন, গোডা ফটিয়া ভুতর তোয়াইলে দুইয়ান এক্কান ফা যাইতো ন। তা আল্লায় অনরারে দিয়ে, অনরা চেষ্টা গইজ্জন। এতাল্লাই বইয়েরে এক্কান আরামে হতক্ষণ ওয়াজ উনন। রবিয়া বিন কাব খাদেমে রসুল, নূর নবীর খেদমত গইত্তো, নবীর খেদমত গইত্তো। তই ঘুম যাইবার টাইম অইলে হুজুর হুজরা শরীফত ঘুম যার, রবিয়া বিন কাব বরাবর হুজুরর দরজার মইধ্যে সউডরে ইতান দিতো। ইতান দিতো দে কি? ঘরর সউড। বাদ দি ফরি থাইকতো। সউডরে ইতান দিতো। যদি রাতিয়া রসুল দরজা মেলে, তাড়াতাড়ি রবিয়া বিন কাব উডি যাইবার লাই। তাহাজ্জুদর টাইমত ফানি দিবার লাই, গরম হালে ঠান্ডা ফানি, ঠান্ডা হালে গরম ফানি, আর রসুলে পাকর খেদমত গরিবার লাই সউডর মইধ্যে ঘুম যাইতো। রবিয়া বিন কাব বউত দিন খেদমত গইজ্জে। তা আরেকদিন হুজুররে উজু বানাই দের নি? তা রসুলে পাকে হদ্দে, রবিয়া বিন কাব, সাল, তুঁই আঁর হাছে কিছু চঅ, সাল ইনদি, আঁর হাছে কিছু চঅ। আচ্ছা, নবী তো ন হইল যে তুঁই আল্লার হাছে কিছু চঅ। এন তো ন হইল। এ আল্লার নবী কি শিরিক গরাইতো আইস্যে দে না? কেনে আমি সে শিরিক, কেনে আমি সে শিরিক, আঁই কিছু বুঝি ন ফাইল্লাম। চলাফেরা গরি ন ফারি শিরিকর লাই। সাল, রবিয়া, তুঁই আঁত্তে কিছু চঅ। তো হদ্দে হুজুর, আঁই তইলে চাইয়ুম না? হদ্দে চঅ। হদ্দে ইন্নি মুআফাতুকা ফিল জান্নাত, মুরাফাতুকা ফিল জান্নাতে। আঁই চাইদ্দি অনর লয় বেহেস্তর মইধ্যে একসাথে থাকিবার লাই। আঁই অনর লয় বেহেস্তত একসাথে থাকিবার লাই চাই, ও রসুল। তো হুজুরে হদ্দে, আও গায়রি জালিকা, আরো কিছু চঅ না। তার মানে তুঁই যিয়ান চাইয়ো, ইয়ান কবুল অইয়ে, আরো কিছু চঅ, আরো কিছু চঅ। তইলে নবীত্তে বেহেস্ত দিবার ক্ষমতা আছে না নাই? আরো কিছু দিবার ক্ষমতা আছে না নাই? তে সাহাবায় হদ্দে, তইলে হুজুর আরেক্কান চাইয়ুম। হঅ, চঅ। হদ্দে, অইন্য হনো নিয়ামত চাইতাম ন। আঁই এডে যেন অনর খেদমত গরির, আঁত্তে বেহেস্তত মাইধ্যে অনর খেদমত গরিবাল্লাই মনে হদ্দে। আচ্ছা, বেহেস্তত মাইধ্যে এডে খেদমত গরিবাল্লাই হাজার হাজার হুরু গেলমান অল আছে। হদ্দে না, ইয়ান অইলদে এশকর প্রেমর মাধ্যমে নবীর লই হাছে থাইবো দে। খেদমত মানি খেদমতর প্রয়োজন নাই, কিন্তু নবীর লই হাছে থাইবো দে, নবীর লই। বেহেস্তর মাইধ্যে নবীর একবারে যে বেহেস্ত, যে কামরাত নবী থাকে, এই কামরাত থাই যাইবো দে, বড় গরি হঅ সুবহানাল্লাহ। হাছে। এই কিতাব সাক্ষী আছে ইবা। আনোয়ারুল বয়ান। আঁই এত্তুন আজিয়া ইমাম শেরে বাংলা হুজুরর দরবারত খুতবা দি, ওয়াজ গইজ্জি আজিয়া। এডে আঁই জুমা ফরাইতো, এডে ওয়াজ গইজ্জি আঁই। হাটহাজারী দরবার শরীফ। তই হদ্দে নবীয়ে এন সুন্দরভাবে বেহেস্ত দি ফেলাইয়ে দে, রবেয়া, তুঁই বেহেস্ত দিয়ুম দে ন, বেহেস্তত তুঁই আঁর পাশে থাকিবা, বড় গরি হঅ সুবহানাল্লাহ। কেউ যদি হয় বেহেস্ত দিবার মালিক আল্লাহ, নবী কেনে দিলো, তইলে ইতা ফাক্কা ওয়াবি ন? অয় না, ন অয়? এতাল্লাই যারগই লই, অনরারে হদ্দে বিয়া এলা ন গইত্তে। এডে মাইয়াফোয়া ন দে হদ্দে, তুই মাইয়াফোয়া ন আইনতে হদ্দে। ইনর ইদ্দে ফিতরে ন দে হদ্দে, কোরবানির চামড়া ন দে হদ্দে। বউত সুন্নি অলে, ইতা নানার বাড়ি ওয়াবি দে বয়ানির ওয়াইজ ফোয়ার ন লয়। অউর বাড়ি ওয়াবি ফারা দে আর ওয়াইজ ফোয়ার ন লয়। ইন ইমাম শেরে বাংলা হই দিন হই যায়। হদ্দে ইবা তো চাইয়ে দে না। ন চাই দে এডিল্লা হদুন নবীর ডাক ফালন গরে, ওই ইমানদার মানুষ ইবা বলে, বেহেস্তর মাইধ্যে রসুলর লই কাহাতাইন, হদ্দে একবারে এডিল্লা উগ্গুয়া আঙ্গুলর লই আর উগ্গুয়া আঙ্গুল যেদ্দুর হাছে। কি সুন্দর হতা দেইক্কন নি? এনে আঁই আঁত্তু ন হইর। আঁই ফিষ্টা উল্টা উল্টা হইতে জমিবে। বেতর হইতে। তইলে রসুলুল্লাহ বেহেস্ত যাইবাল্লাই কেউ চাইয়ে দে ফাইয়ে, আর কেউ ন চাই দে ফাইবো। আর কেউ ন চাই দে ফাইবো। এতাল্লাই তো আল্লায় নবীরে শুধু বেহেস্তত, দোজখর ডর লাগাইতে ন ফাটায়। إنا أرسلناك شاهدا ومبشرا ونذيرا। ও বন্ধু, আঁই অনরে ফাটাই দে উম্মতর সাক্ষী হিসাবে, হনে কি গরের ন গরের, বেগ্গুনর সাক্ষী অনে। 2 নম্বর অইয়ে বেহেস্তর খুশ খবরি দিবাল্লাই। 3 নম্বর অইয়ে দোজখর ডর লাগাইবাল্লাই। কিয়া? হনে ইমানদার যদি মারা যায়, ইমানদার মারা গেইয়ে, এই মাঠত আঁরা জানাজা ফইজ্জি। ওই মানুষ কেন আছিল? ইন টিন বেগ্গিন হই দফন গরি দিলাম, সুন্দর গরিয়েরে শরীয়ত মতে। 40 কদম যেত্তে আই ফেলাই, ফেরেস্তা অলে সোয়াল জোয়াব গরিবো। সোয়াল জোয়াবত ইমানদারে অবশ্যই অবশ্যই ফাস গরিবো। ইমান অলায় বলে রসুলরে চিনি ফেলাইবো। ইমান অলায় রসুলরে চিনি ফেলাইবো। তখন কি অইবো? তাড়াতাড়ি আল্লাহর মাঝে অর্ডার দিবো দে, بابان مفتوحان من الجنة, বেহেস্তত্তুন দুইয়ান দরজা খুলি দিও, কবরত্তুন এক দুঁরে বেহেস্ত যাক, বেহেস্ত বেড়াইয়েরে মনে হইলে আরেক দুঁরে কবরত আইয়ুক, কবরত আইয়েরে দেখে দে আর কবর নাই, বেহেস্ত যেডিল্লে, কবরও অদদে এডিল্লে। হঁত্তে 2.5 কোটি হাজার বছর ফরে, হঁত্তে বেহেস্ত দিবো, এত্তে বেহেস্ত যাইবো দে ন। ইমানদার এই 60 বছর, 70 বছর, 90 বছর দুনিয়াত হষ্ট গইজ্জে দে, রসুলর প্রেম ভালোবাসা অন্তরত জাগা দিয়ে দে, মরণর ফর উয়ারও বেহেস্ত। আর বেঈমান মরিলে بابان مفتوحان من النار, জাহান্নামত্তুন দুইজন দরজা খুলি দিবো। হদে দুঁর দিয়ে, অনর টাসকাল, অনর টাসকাল, হবরত আইস্যে এডে আগুন, বেঈমানল্লাই হবর অইয়ে দে আগুন। বেঈমানল্লাই হবর অইয়ে দে। এ সহিহ বুখারী শরীফ। আরেক্কান ঘটনা হই, বুঝিবে। হুজুরর চাচার নাম আবু তালেব। ইবা হযরত শেরে খোদা মাওলা আলীর বাপ। কি হইলাম যে? আবু তালেব। তা আবু তালেবে হুজুররে বেশাবেশি মহব্বত গইজ্জে। কোলত লইয়ে, হাঁদত লইয়ে। হুজুরর উয়ারে, আবু তালেবর উয়ারে ব্যবসা বাণিজ্যত গেইয়ে। তে আবু তালেবে হুজুরর বউত মোজেজা দেইক্যে। উগ্গা মরুভূমিদি যারগই দি, লদি ঝিক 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 গরি ছিঁড়ি ফেলার। বিশাল ছায়া এক্কান আইয়েরে চাচা ভাইফুতরে ছায়া দিয়ে। গোটা দুনিয়া কে দুনিয়া লদি ফুরি যারগই, কিন্তু তারার মাথার উদ্দি ছায়া। তইলে ইয়ান নবীর মোজেজা ন? ইন বেক্কিন আবু তালেবে দেইক্যে নে ন দেইক্যে? তো কলমা ন ফরে হনোদিন। এনে মহব্বত গইজ্জে নবীরে, কলমা। তো মওতর বিছানাত আজরাইল আইস্যে, আবু তালেবর জান কবজ গরিবার লাই। তো নবী দেইক্যে না ন দেইক্যে? নবী আজরাইল ন দেইক্যে? তো হদ্দে, আলী, চাচা আঁরে বেশি মহব্বত গইজ্জে। কিন্তু আঁর তো শরম লাইগ্যে আঁর চাচারে কলমার দাওয়াত দিবার লাই। আঁর চাচায় আঁর হাজার হাজার মোজেজা দেইক্যে, তো কলমা ন ফরে। এহন আঁর তো বড় ফেট ফরের। তই আঁর চাচারে যাইয়েরে তুঁই হঅ, কিয়ারে উনন ফইত্তো ন, কুরাইশর সর্দার। শুধু তুঁই উনিলে অইবো, তুঁই উনি ফান গরি কলমাও ফরি দিতো হঅ। যদি আঁর চাচায় কলমাও ফরি দে, তহন আজরাইলে জান কবজ ন গরিবো? কবজ গরনর ফরে চাচারে গোসল দিয়াইয়ুম দ আঁরা, জানাজা ফইজ্জুম দ আঁরা, দফন গইজ্জুম দ আঁরা, 4 দিনে চালিশা গইজ্জুম দ আঁরা, ফাতিহা দরুদ গইজ্জুম দ আঁরা, জিয়ারত গইজ্জুম দ আঁরা। এতল্লা চাচারে হঅ, মতে মতে কলমাও ফরিবার লাই। ও তো তুঁই আলী সাক্ষী থাইলে অইবো। সুবহানাল্লাহ। খাজা আবু তালেবে কেন গইজ্জুম, কোরাইশর ঐতিহ্য রক্ষা গরন ন ফরিবো না? গেইয়ে গই। ইয়ান হইয়েরে গেইয়ে গই। মানে এই কোরাইশর সর্দার, ঐতিহ্য এন এত রক্ষা গরন ন ফরের না? এনে গেইয়ে গই। তে আঁর নবী আর দফন গরিত ফারের না, কোরাইশ অলে ন নিবো গই, আঁর নবী আর জানাজা ফরিত ফারের না, কিছু গরি ন ফারে। তে ইতারা আবার ন ফইত্তো, ইতারা নিয়েরে দফন গরি ফেলিতো। তে নিয়েরে ইতারা দফন গরি ফেলি। তো 4 দিনর দিন, 4 দিন অই এক, দুই, তিন, চাইর। 4 দিনর দিন হযরত মাওলা আলী শেরে খোদা স্বপ্নত দেখের বাফরে। ইন বুখারীত আইন্যে দে, বাবু তখফিফুল আযাব। অনরা এক্কান চেয়ার দঅ। নিচে বইত ফারিবেন না? হষ্ট ন অইবো? আয় ভাই, নিচে বইত ন ফারি দে। আচ্ছা ভাই। 4 দিনর দিন খাবত দেখের দে, ফুছার লর দে, অ বাফ, অনে কেন আছো? হদ্দে ফুত, আঁই আগাগোড়া শরীল্লান আরামে আছে। তো দুয়া ফেরেস্তা আইস্যিল, আঁরে আজাব দিবার লাই, ইন্দি দিন ন ফারে, ইন্দি দিন ন ফারে, ইন্দি দিন ন ফারে। আগাগোড়া শরীলর মাঝে মিটার বাজাইন ন ফারের কিয়া, আঁর শরীলর লই নবী বাইজ্জে দে, এডে আজাব দিন ন ফারের। অ ফুত, ঠেঙ্গর তাল্লু দুনুয়ান তো নবীর লই ন বাজায়। ফেরেস্তা অলে আঁরে আজাব দিবার লাই জাগা তোয়াই ফাইয়ে দে, ঠেঙ্গর তাল্লু দুনুয়ান। এডে অ ফুত দুইয়ান আগুনর খরম লাগাই দিয়ে দে। লাল গরিয়েরে দুইয়ান আগুনর খরম আঁর ঠেঙ্গর তাল্লুত লাগাই দিয়ে দে। অ ফুত, আঁর মাথার মগজ ফইজ্জন্ত বক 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 হিজের। খুল্লে আঁই বেশাবেশি হষ্ট ফাইর। অ ফুত, আঁই এ হতা জাইনতাম বুলি, আঁই হবরত মাইদ্যে আজাব দিবো দে ইয়ান জাইনতাম বুলি, আঁই আঁর নুরুন নবীর কলমা ফরি আইস্তাম। আঁই কলমা ফরি আইস্তাম। তই এরে, ইবা লেইক্কে দে হন বাবে জানন নি? বাবু তখফিফিল আজাব। মানে হবরর মাঝে হাত্তে হাত্তে আজাব হমর। বুখারী শরীফত আইন্যে দে ইয়ান। বাবু তখফিফিল আজাব। হালকা গরি আজাবর। হ্যাঁ। হদে গোডা শরীরত এডিলে আগুন লাগাই দিতো। কিন্তু আগুন লাগাই ন ফারে কা, আঁই নবীরে আদর গইত্তাম যাইয়েরে, শরীল ইয়ান নবীর লই বাজাই দে, এতাল্লাই আর ফেরেস্তা ইন্দি আজাব দিত ন ফারে। তই যারা নবীর লই বাজে, যারা নবীরে অন্তরত জাগা দে, যারা নবীর মোজেজারে বিশ্বাস গরে, ইমানদার ইনরে হবরত আজাব দিবো না বা? ইন অইলদে বেহেস্ত। আইয়ুন। নবী বেহেস্ত দিত ফারে, দুনিয়া দিত ফারে। ফারে না ন ফারে? ওহুদর যুদ্ধ চলের। তুমুল যুদ্ধ। এক তীর আইস্যে দে, হযরতে সাইয়েদেনা কাতাদা রাদিয়াল্লাহু তাআলা আনহুর চোখ ইবা ঠাস গরিয়েরে তীরর উয়ার উয়ারে বাইর গিয়ে। গোডা ফুতলি সহ বাইর গিয়ে। ইবা চোখ ইবা ঝরি যাতে আতত লই ফেলিয়ে, আতত লইয়েরে আরেক আতে ইবারে চিবি ধইজ্যে। বলকত বলকত গরি রক্ত বাইর অইতে, রক্ত ন আইবাল্লাই এনে চিবি ধইজ্যে। নুরুন নবীর হাছে দুঁর দি, ইয়া রাসূলুল্লাহ, এহন তীর মারিয়েরে আঁর চোগর গুরা ফুতলি বাইর গরি ফেলাইয়ে, ঝারি ফেলাইয়ে, আঁই আতত তাল্লুক গরি লই আইস্যি। রক্ত বাইর অদ্দে ইয়া রসুল, আঁই আঁউল দি চিবি ধইজ্যি আরেক আতত। হুজুর, আঁরে কেন গরিবেন দে? কাতাদা, তুঁই কি চোখ চ না বেহেস্ত চ? হুজুরে হদ্দে, ও কাতাদা, তুঁই কি বেহেস্ত চ না চোখ চ? হদ্দে হুজুর, আঁই অনত্তুন চোখ চাই, আর অনর মায়া মহব্বতর সাগরত্তুন বেহেস্ত চাই। হই জানে না ন জানে? আঁই দুনুয়ান চাই, অনত্তুন চাইদ্দে চোখ, আর অনর রহমতর ভান্ডার সাগরত্তুন চাইদ্দে বেহেস্ত। তহন সৈয়দনা কাতাদার চোখ ইবা হুজুরর আত মোবারকত লইয়্যে, লইয়েরে ইবারে এন এন গরের হুজুরে, তাসরিহ লইয়্যে দে, ইন লাইন গরের দে, এন এন গরের, লইয়্যে আস্তে এগরি, ইকুনি থুতু মোবারক লাগাই দি, চোখ ইবা অদে অদে ফিট গরি দিল, ফিট গরি দঅনর ফরে চাইদ্দে রক্ত বন্ধ অই গেইয়্যে, ঢাকদি ফাকদিত্তুন রক্ত নবীর আতে ফুছি ফেলাইল, চোখ মোবারক ইবা লাগাই দিল। টনটনি ঝনঝনি হইম্যে না? হুজুর, হইম্যে। তই রক্ত বন্ধ অইয়্যে না? হুজুর, বন্ধ অইয়্যে। তই কেন দেহো? হদ্দে অনর জাতে পাক, যিবা অনরে এতক্কান মোজেজা দি দুনিয়াত ফাটাইয়্যে, ওই খোদার কসম গরি হইদ্দে নবী রে, চোখ আগর উগ্গাত্তুন ইবা দিয়েরে বেশ দেখি। চোখ আগর উগ্গাত্তুন ইবা দি। এতাল্লাই সরকার আলা হযরত হদ্দে, ارے کون دیتا ہے دینے کو موسیٰ ہی ہے دینے والا ہے سچا سب سے۔ سب سے۔ আচ্ছা, ইন আঁই কিতাবত্তুন ন হই, না রাঙ্গুনিয়াত্তুন ফকটত গরি লই আইস্যি। তে ইন ওয়াবি অলে ন হয় কা? অনরার কাছে ইয়ান প্রশ্ন গরি। আঁই হইলাম যে, আঁরা হনো হাবিল মুলই ন, ডক্টর খলিল সাব তারা ডক্টরেট ফাস গইজ্যে, সোজা ব্যাপার, এক্কান মাদ্রাসার প্রিন্সিপাল, এন এক্কান হতার হতা। কিন্তু আঁরার ডামিশ মুলই অলে যে ফন্নান ফজ্জি, এত্তুন হইত দেরি। তুই ওয়াবি অল তো তবে 1000 গুণ ডামিশ, নইলে ইতারা এত্তুন এক হঅর কেনে হয়? এক হঅর কেনে হয়? আঁর নবীর তারিফ বইল্লে তো ইয়ান এবাদত। জিকরুল আম্বিয়ায়ে এবাদতুন। নবী অলর প্রশংসা গরন ইয়ান বলে এবাদত। ওয়া জিকরুস সালিহিনা কাফফারা। অলি আল্লাহ অলর জিকির গইল্লে গুনাহ মাফ অয়। আর গুনাহ মাফ অয় অলি আল্লাহর জিকির গইল্লে। ইন হনোদিন হইবো না? বরঞ্চ সাতকাইন্যার সিদ্দিকা যাতে, ওবা, ফুস মাস আইলে অইল্যা বিয়াগ্গুন রাস্তার ঢাকে আই যাগই ওরস হাইবার লাই। হতর বেয়াদব দেহন নি? অইল্যা হদ্দে, অলি ন। অইল্যা বিয়াগ্গুন রাস্তার ঢাকে আই যাগই। হনো অলিরে রাস্তার ঢাকে দফন ন গরে, বরঞ্চ বিলের মাঝে দফন গইল্লেও আল্লাহর হুকুমে রাস্তা ইন্দি গেইয়ে গই। আল্লাহর হুকুমে রাস্তা ইন্দি গেইয়ে গই। এডে হাজার হাজার দলিল। কিন্তু ইন এত বড় কমবখত বেয়াদব। তক সারিব, সারিব, আল্লাহ। এত বড় কমবখত বেয়াদব। ইনরে যেনেও চিনে, ওয়াবিরে। ইতে সুন্নি ন। ফইল্যা ওয়াবি চিনন ফরিবো। যেনেও চিনে ইতে সুন্নি ন। ইবা সভাপতি সাব আইয়েদে না? মাশাআল্লাহ, মাশাআল্লাহ। আইয়্যোন। মারহাবা, মারহাবা। মারহাবা, আহলান সাহলান, মারহাবা। সভাপতি সাব আইলে, সাল্লাহ সাদে বলে, কুডের বলে। ইতারা আইলে আঁরার মন দর অই দেরি। এক্কা দরুদ শরীফ ফরন, সালাতুন ইয়া। তইলে আইলাম দে, আল্লাহর নবীয়ে দুনিয়াও দিত ফারে, বেহেস্তও দিত ফারে। ফারে না ন ফারে? এতাল্লাই নবীত্তু খুঁজিবল্লাই হদ্দে, নবীত্তু খুঁজো। আহলান, আহলান, বইয়্যোন, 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 বইয়্যোন। এরা ডাকে দি গরি বইয়্যোন। এতারা মিডিয়া অল আইস্যে তো, বইয়্যোন চাই। 4টা বাজে। গাউসিয়া কমিটির কি? জাকাত। এই খেদমত ইন গরিবল্লাই হুজুরে ফাটাই দিরি। এই আজিয়ার জনগণর গাউসিয়া কমিটির খেদমতে জামিয়ার মাঝে 10,000 ফোয়া ফরের, 5,000 হোস্টেলত থাকে ফাল্লার। এই জামিয়ার আন্ডারে যেতিক্কিন মাদ্রাসা আছে, অনরার সাবেরিয়ত বেতন ন অয়? জামিয়াত মানে আছে হুজুর, বিভিন্ন দেশত মানে যা লাগে দেয়। জামিয়াত বেতন অয়। সাব অ দে। জামিয়ার আন্ডারে যেতিক্কিন মাদ্রাসা আছে, বেগ্গিনে অনরা গাউসিয়া কমিটি দের দে বেতন। জামিয়াত যাইয়েরে জমর গই, ইতারা দের। এই খেদমত ইন হালিয়া হামত আইবো, ইতারে হইয়্যুম। আরো ওয়াজ গরি, এক্কা দরুদ শরীফ ফরো, সালাতুন ইয়া। হুজুরে সাহাবা অলরে হদ্দে, ফানি যেত্তে শেষ, তোঁয়ারার তো ফানি নাই, কাফের অলে আঁরারে আটকাই ফেলাইয়ে, অজর যাইতো ন দের। আঁরা ইয়ান দি অবস্থান গইজ্জুম, চিন্তা নাই, আঁরার আতর মাঝে লাম্বা সময় আছে, 1 মাস সময় লইয়েরে আঁরা বাইর অই হজ গইজ্জুম দে হজর মাসত, ইবা জিলকদা মাস, অপেক্ষা গরো। 3-4 দিন বাদে সাহাবা অলে হদ্দে, রসুল, তো অপেক্ষা গরির ঠিক আছে, হাইবার ফানি ফুরইয়্যে, হাজতর ফানি ফুরইয়্যে, হুজুর আঁরার উঁড় অলে জিব্বা বাইর গরি দিয়্যে, উঁড় অলে হষ্ট ফার, আঁরাও হষ্ট ফাইর, নুরুন নবী রে, আঁরারে এক্কানা ফানি দান গরো না চাই, বড় গরি হঅ সুবহানাল্লাহ। তো হুজুরে হদ্দে, আইচ্ছা বা, এক কাম গরো, এক্কান বর্তন লঅ, এডে তোঁয়ারার মশক্কুন আস্তে গরি ঢালো, এক ফোঁডা এক ফোঁডা ফানি অইলেও মশকত্তুন ফরক। 1400 মশক আছে, এই 1400 মশকত্তুন 1400 ফোঁডা ফরিলেও এক্কান বাসন ফুরাই যাইবো গই, ঠিক না বেঠিক? তহন হদ্দে, আক্কল আক্কল, আঁর হাছে ফানি চাইলে শিরিক গুনাহ অইবো, খোদার হাছে চঅ, এন ন হর। হদ্দে ফানি চাইয়্যো যেত্তে ঠিক আছে, এক্কান বর্তন দঅ, এডে তোঁয়ারা ফানি ঢালো। ঢাইল দি। হদে বা তোঁয়ারা সাহাবা অল, এবেলা ফানি হাইবাল্লাই তৈয়ারি লও। অইছো? মাত্র এক বাসন ফানি অইয়ে দে। তোঁয়ারা ফানি হাইবাল্লাই তৈয়ারি লও, ফানি ভরিবাল্লাই তৈয়ারি লও। উট অল বেগ্গুনরে তৈয়ার গরো, ফানি হাবাইয়ুম। এন হই রসুলে ফাঁচুয়া আঙ্গুল শরীফ বলে ওই বর্তনর মাইজ্জে ডুবাই দিয়ে, 1 ইঞ্চি 1 ইঞ্চি ডুব্বি। চাইদে ঝর্ণাত্তুন যেডিল্লা প্রেশার দিয়েরে ফানি বাইর অয়, হুজুরর ফাঁচুয়া আঙ্গুল শরীফত্তুন এই বর্তনর ভিতর এত বেশি ফানি বাইর অদ্দে, ভাই, এনে ফানি বলে বর্তন বাই বাই ফরের। বড় গরি হঅ সুবহানাল্লাহ। সাহাবা, ফানি হঅ, হার। ফানি ভরিল, ভরের। উট অলরে হাবো, হাবার। এন গইত্তে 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 আর ফানির দরকার নাই, আর ফানির দরকার নাই। তো সাহাবা গরু উগ্গুয়া হদ্দে, ফানি ন লাইবো বুলি ন হইয়ো। আজিয়া রসুলে পাকর আতত্তুন হতিক্কিন ফানি দিত্তারে এক্কানা চাই। আঁরা চাইয়ুম হুজুরর আতত্তুন। বলে ফানি ফত্তে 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 হুদাইবিয়ার ঘোনা ইবে ডুবি গেইয়ে গই। উঅর মিক্কা ফানি যেত্তে আইয়া শুরু গইজ্জে, এক রান ফইজ্জন্ত যেত্তে আইস্যি, সাহাবা অল গুজরি হাঁদি উইট্টে, ইয়া রাসূলুল্লাহ, ফানি এতক্ষণ নিয়ামত আছিল, আর কিছুক্ষণ অইলে ফানি কিয়ামত। আর কিছুক্ষণ অইলে, এনে রমজানর মধ্যে রুহ অই গেলে মনে হয় দে ঘরর মধ্যে বাজার রাইখতাম। না, না। কেন? নিয়ামত দে। কিন্তু 91 তুয়ানো যেত্তে গরফি উডি, বেগ্গুনরে হোঁচালি আইস্যে, এত্তে কি নিয়ামত আছিল না কিয়ামত অইয়ে? আগুন শীতকালে ঠান্ডা লাগিলে ঠেং টুং যেত্তে ফুলর, আর যারা দারোয়ানি চঅরি গরে, রাইত্যা ভর হাটে বাজারে বই থায়, ইতারা আগুনর টালত বই থায়, আগুন জ্বালাইয়েরে। কিন্তু যেত্তে ঘরর চালো লাইগ্যে, দারোয়ান অলে এত্তে নিয়ামত অইয়ে দে না কিয়ামত অইয়ে দে? রসুল ফানি আর লাইগতো ন, আত মোবারক তুলি ফেলন, হুজুরে আঙ্গুল শরীফ তুলি ফেলাইয়ে। সরকারে আলা হযরতে হদ্দে, انگلیاں ہیں فیض پر، ارے ٹوٹو پیاسے جھوم کر، ندیاں پنجاب رحمت کی جاری، واہ واہ۔ আলা হযরতে হদ্দে, বাহ, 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 বাহ। আল্লাহর পেয়ারা রসুলর ফাঁচু আঙ্গুল শরীফ ফাঁচশো নদী অই গিয়ে গই, এন ভাবে ফানি বারি, সুবহানাল্লাহ। তইলে নবীর মোজেজা ন ইয়ান? ওই চার নম্বরতে। ইয়ান নবীর মোজেজা ন? যারা নবীরে ন মানে, আঁর ডইল্যা হঅর, ইতারা হঅর না বলে, তোর তো ফানির তিরাশ লাগিলে, তোর অল গালর ভিতর গলাই দিস। আর ফানির ফ্রেশ ফানি উগ্গো ন কিনিস, অল গালর ভিতর গলাই দিস, ও। ফানি বাইর অইবো না? ফানি ফরে। অল ফুচি গেলে দুই এক ফোঁডা, দুই এক ফোঁডা ফরে। তে ঘরর বউ হয় দে, বউত ঠান্ডা আইস্যে বেডা দেক্কি, আঁর জামাইর ডইল্যা ঠান্ডা আল্লার জমিনত নাই। এনগরি ফুচা বাসুটি, তখন এক্কান ডাক্তর বাড়ি ন যাই। আঁরাত্তুন ফানি বাইর অইলে বাস দেয় দে। আর নবীত্তুন ফানি বাইর অইলে, সাহাবা অলে হদ্দে, খোদার কসম গরি হইদ্দে নবীরে, পৃথিবীর মাঝে বউত ঠান্ডা ফানি খাই, মগর আজিয়েত্তুন ঠান্ডা আর ন খাই। ইয়া রাসূলুল্লাহ, বউত মজাদার ফানি খাই, আজিয়েত্তুন মজাদার ফানি আর ন খাই। আল্লাহর মাহবুব নবীর আঙ্গুল শরীফর ফানি যেনে মজা, এনে ঠান্ডা। বড় গরি হঅ, সুবহানাল্লাহ। তইলে নবী দুনিয়াত দিত ফারে না ন ফারে? বেহেস্ত দিত ফারে। তইলে তল্লাই বেহেস্ত আইস্যে দে নবী অল, নবী মার্কা ইনুল্লাই। ওহাবি অলল্লাই বেহেস্ত ন আইয়্যে। ইয়ান সরকার আলা হযরত হদ্দে, دور ہو وہابی، تجھ سے کیا مطلب؟ وہابی دور ہو، جنت سے کیا مطلب، وہابی دور ہو۔ হদ্দে বেহেস্তল্লা তোরার লই কি? جنت رسول اللہ کی اور ہم رسول اللہ کے۔ বেহেস্ত নবীল্লাই, আঁরা নবীর উম্মত, বেহেস্ত নবীল্লাই, আঁরাল্লাই বেহেস্ত। বড় গরি হঅ সুবহান। এতল্লাই বেহেস্ত হামাই লইবাল্লাই ফরউফকার গরন ফরে, ফরউফকার। ফরউফকার। নিজর লাগি অইলে বেহেস্ত ন। ফরউ উগ্গা হাদিস শরীফ ফরাইতাম গেইয়ে ক্লাসত। তই এন্ডে উগ্গা হাদিস শরীফ ফাই। সৈয়দনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা হাদিস রওয়ায়াত গরে। আল্লাহ বলে জিবরিল ডাইক্কে, ইয়া জিবরিল, ইক্কা আয়। হদে, اقلب هذا المدينة، هذه المدينة كذا وكذا। এই শহরগানরে উল্ডই দে। এই শহরগানরে কি গরি দে? উল্ডই দে। এনগরি উল্ডই দে। তই জিবরিলে হদে, খোদা, আঁই এক্কান হতা হইয়ুম না? হদে হ। হদে এই শহরর মইধ্যে উগ্গা নেককার মানুষ আছে দে, যেবে এত বেশি এবাদত গরে দে, طرفة عين, চোগুর ফুতলিরে এর নিচত্তুন উঅর মিক্কা গত্তে যেতক্ষণ সময় লাগে, এতক্ষণ সময় তোঁয়ার এবাদতত্তুন গাফেল ন। এডিল্যা উগ্গা নেককার মানুষ এই শহরর মইধ্যে আছে। আল্লাহ, এই শহর ইয়ান কেনগরি উল্ডইয়ুম? আল্লাত্তু গোস্সা উইট্টে। اقلب هذه المدينة وأهلها। এই শহর ইয়ান উল্ডই দে, শহর ইয়ানর বাসিন্দা বেগ্গুন উল্ডই দে। চাই। তহন জিবরিলে কি আর নাফরমানি গরিত ফারে না? যাইয়েরে শহর ইয়ান উল্ডই দি ধ্বংস গরি ফেলাইল। তই হদ্দে, আইচ্ছা খোদা, আঁই অনত্তুন এক্কেনা জাইনতাম চাইদ্দি। আজি এডিল্যা ফরহেজগার এবাদত বন্দেগি গরে দে, এডিল্যা ব্যক্তির উঅরে অনে এত গোস্সা কা? হদে জিবরিল, এবেলা শুন, ইবা নোয়াজ ফইজ্জে দে নিজর লাই, ইবা রোজা রাইক্কে দে নিজর লাই, ইবা হজ গইজ্জে দে নিজর লাই, কিন্তু ফরর লাই কিচ্ছু ন গরে। ইবা হনদিন হনকিয়ার মাইয়াফোয়ার বিয়া অইলে এডে টিঁয়া ন দে, হনকিয়ায় মদরস বাঁধিলে এডে টিঁয়া ন দে, হনকিয়ায় মসজিদ বাঁধিলে এডে টিঁয়া ন দে, দুয়া মাইনষে মারামারি গরের, মাঝদি যাইয়েরে সুরাই ন দে। মাঝদি যাইয়েরে সুরাই ন দে। তার মানে ফরর লাই কিছু ন গরে। বেগ্গিন গইজ্জে দে নিজর লাই। এতাল্লাই যারা নিজর লাই গরে, এডিল্যা আবেতিউন আঁই খোদায় ফছন্দ ন গরি। ফরিয়ার লাই গইল্লে আঁই খোদায় বেশি ফছন্দ গরি। হাদিস শরীফ হইদ্দে অনরে, ইনি দশম শ্রেণীত ফরায়। মেশকাতরে ফাট ফাট গরি, আবার ফাজেল ফইজ্জন্ত। নবম, দশম, তারফরে ফাজেল ফইজ্জন্ত, ডিগ্রি ফইজ্জন্ত রি। মেশকাতরে ছ ফাট গরিয়েরে ফরার দিয়া। কিল্লাই বেগ্গুন হনো আলেম ফরিত ফাইত্তো ন, ফাজেল ফরিত ফাইত্তো ন। টিঁয়ার অভাবে কে বিদেশ যাইবো গই, টিঁয়ার অভাবে কে গাড়ির গ্যারেজত হাম গরিবো গই, টিঁয়ার অভাবে কে ব্যবসা বাণিজ্য গরিবো, বেগ্গুন হনো ফাজেল ফইজ্জন্ত ফরিত ফাইত্তো ন। এতাল্লাই মেশকাতর কিছু হাদিস নবম দশমত লই আইস্যি, ফল এক্কানা ফরিলে নিজর এলম মানে অর্জন অইবার লাই। সুবহানাল্লাহ। এতাল্লাই হইদ্দি, সাইদের বাঁশ ইনরে শেরে বাংলা হুজুরে বেলায়েতর চোগে দেইক্কে দে, ইন বেহেস্তত যাইবো। তই হুজুরে হদ্দে, আঁই শেরে বাংলা বেহেস্তত যাইলে, ও সাইদের বাঁশি, তোঁয়ারারে ফেলাইয়েরে যাইতাম ন। কিয়া? অনরা এইল্যা মাদ্রাসা গরিবা দে ইয়ান শেরে বাংলা হুজুরে দেইক্কে। অনরা এইল্যা ফোয়া ফরাইবা দে, এই হেফজখানা সৃষ্টি গরিবা, ফোয়ালে কোরআন শরীফ তেলাওয়াত গরিবো। এলাকাত যেতুক্কুন কবর আছে চারিওদি, সমস্ত কবর অল বলে খুশি কবরর ভুতরে উল্লাস গরিবো। সাইদের বাঁশি মানুষ এন এক্কান হাম গইজ্জে, রাইতে দিনে কোরআন শরীফ তেলাওয়াত চলের, আঁরা কবরর মাঝে খুশি আছি, বড় গরি হও সুবহানাল্লাহ। يرفع العذاب تلك القرية 40 يوما। উগ্গা গুরা ফোয়া ঘরত্তুন বাইর অইয়েরে, ছিরা বগল লইয়েরে যেত্তে আইয়্যের, এত্তে বলে আল্লায় হদ্দে, এই গেরামত যেট্টা কবর আছে, উগ্গা দুয়া কবর ন, এই সাইদের গেরামত যেট্টা কবর আছে, সমস্ত কবর আজাব 40 দিন লাই মাফ গরি দে। ইয়ান কিতাব আকায়েদে নসফি। يرفع العذاب تلك القرية, করিয়া মানে গেরাম, تلك القرية 40, 40 দিন লাই মাফ গরি দে। তইলে মাদ্রাসা ইয়ান থাইবো, আঁরা মরি যাইয়ুম। বুড়া বুড়ি এত বছর আঁই এই মাদ্রাসাত থাইদ্দি। আগে দেইক্কি দে তুন বউত বুড়া, কবরত ন গেইয়ে গই। হ্যাঁ? ইতারা মাদ্রাসা ইয়ান ন দেখে, বেড়ারগান দেখি গেইয়ে দে। আঁই বেড়ারগান থাকতে আইস্যি। আল্লাহত্তে কেন দয়া লাগিল, এই সুন্দর প্রতিষ্ঠান, এই সুন্দর ঈদগার মাঠ, জানাজার মাঠ, পায়খানা প্রস্রাবর ব্যবস্থা, এই এবেলা এডে ভুতর তিন তলা, চাইর তলা ইন ফরে গইজ্জো। হেফজখানা এক্কান গরন ফরিবো। কেইল্লা আঁরার ফঅল ইন আঁরা ধরিয়েরে যদি হাফেজ ন বানাই, ইন ওয়াবি অলর হেফজখানাত যাইবো গই। যাইবো না ন যাইবো? ওয়াবি অলর হেফজখানাত যাইলে ফোয়াইবা মিলাদও শিকতো ন, কিয়ামও শিকতো ন, ইতা ওয়াবির টোনো ফন্না ফরিবো। এতাল্লাই আঁত্তু সুন্নি হাফেজ বানাইবাল্লাই এডে হেফজখানার দরকার আছে না নাই? আঁই ফাশাফাশি আরেক্কান ফরামর্শ দিয়ুম দে, হেফজখানা ইয়ানরে এক্কেবারে এতিমখানা গরি ফেলাইবি। রেজিস্টার্ড গরিয়েরে, রেজিস্টার্ড গরি ফেলাইবি একবারে ব্যাংকত্তুন যাইয়েরে, রেজিস্টার্ড এক্কান এতিমখানা। তহন মাইনষে কি দিবো? এলাকার মাইনষে, আঁরা চামড়া দিয়ুম দে এতিমখানাত, আঁরা ফিতরা দিয়ুম দে এতিমখানাত, আঁরা বিফদত ফইল্লে কুড়া দিয়ুম দে এতিমখানাত, চঅল দিয়ুম দে এতিমখানাত, গরু দিয়ুম দে এতিমখানাত। আল্লাহর ফক্ষত্তুন এই হেফজখানার ফোয়া উজুর সহ, বস্তি সহ, ফোয়া দাদে খায়, 24 ঘন্টা কোরআন শরীফ তেলাওয়াত গরিবো। আর হেফজখানার তরতিব তো অনরা ন জানো। আবু সাব জানে। কোরআন শরীফ ফরে দে ফোয়াইন্তে, আঁরা বেগ্গুন ঘুম, ফোয়ালরে ডাকি দি, ফোয়ালে উডিয়েরে, উজু কালাম বানাইয়েরে, ফোয়াইন্তে শুরু গইজ্জে কোরআন শরীফ তেলাওয়াত, ফজরর নামাজ জামাতে ফইজ্জে, ইয়ার ফরেও আবার ফন্না ফরের, 7টা বাইজ্জে, 8টা বাইজ্জে, বলে নাস্তা খাইয়ে গই, নাস্তার লাই ছুটি দি ফেলি, আবার আইস্যে, নাস্তা টাস্তা খাইয়েরে। তো হদ্দে, ফেট ভইজ্জে না, হ্যাঁ ভইজ্জে, এলা ঘুম যও। 8টা 9টাত্তুন ঘুম নিয়াই দি, জোহরর আজান দিয়ে উডি যও। উডি, উডার ফর গোসল গাসল গরি, নমাজ কালাম ফরি, খানা ফিনা খাই আবার ফন্না শুরু। আসরত্তু হদ্দে আরেক্কিনি ছুটি, খেলাধুলা গরো গই মাঠত, গুরা ফোয়ারে খেলা গইত্তো দন ফরে। বুইজ্জো নি হতা? মগরিবর ফর আবার কোরআন শরীফ। অর্থাৎ রাইতে দিনে কোরআন শরীফ তেলাওয়াত অইলে এই জাগাত আর খোদার কহর গজব আইত ফারিবো না? অলটা কলেরা বারা আইবো না? ঠাডার বিজলি মানুষ মরিবো না? গাড়ি অ্যাক্সিডেন্টে মানুষ মরিবো না? খুনাখুনি অইবো না? ওই কোরআন শরীফর বরকত। এতাল্লাই এই বরকত ইয়ান দুনিয়াতও ফাইবেন, আখেরাতও ফাইবেন। সুবহানাল্লাহ। দুনিয়াতও ফাইবেন। এতাল্লাই আগামীতে ফোয়া ভর্তি গরাইলে, এলাকার ফোয়া যারত হাফেজ বানাইতে মনে হর, সভাপতি সাব তারার লয় দেখা গরিয়েরে হেফজখানাত ভর্তি গরাই দিবে। ইতারা কমিটি চাইলে তোরা গরি খরচ লইলেও লইল, ন লইলেও নাই। ফিরি খানার ব্যবস্থা গরিবো, ফিরি থাকার ব্যবস্থা গরিবো। আর ওয়াবি অলরে ফোয়াছা ন দিবেন। আবার আরেক্কান ফরামর্শ দিম দে, ইয়ান হেফজখানার গান না, বেগ্গুনে তো হাফেজ ফরাইতো তো, তা আরো গুরা ফোয়াইন যাইবো হডে? খলিল সাবে যে মাদ্রাসা দিয়ে, এদ্দুর দূর আরগুন ন যক, এক্কানা ডঁর অইয়েরে যক, তহন এক্কান চাইর ক্লাস ফইজ্জন্ত অইলেও, তিন চাইর ক্লাস অইলেও, নুরানি, এবতেদায়ী নুরানি, নুরানি ইয়ান আঁই দেইলাম দে, আঁই আশ্চর্য। আঁরা বানি ন ফরি গুরা হালে। ট্রেনিং দের, আঁরার আবুল হাসান জুবাইর সাব তারা টাইটেল ফাস গইজ্জে দে ফোয়া হত্তারে ট্রেনিং দের। ট্রেনিং দেওয়ানোর ফরে ইতারা এবতেদায়ী নুরানির মধ্যে ফরার দে, এত সুন্দর ফন্না। আর রানিয়ান মাদ্রাসাত ইয়া খুললি আঁরা এবতেদায়ী নুরানি। এত সুন্দর ফন্না, লেখাও যেডিল্লে সুন্দর, ফন্নাও এডিল্লে সুন্দর, ইন কিল্লে এনে ফুরকানিয়ে এবতেদায়ীত্তুন এবতেদায়ী নুরানি খুলি ফেলে বলে পরামর্শ। নুরানি এবতেদায়ী। তহন এই এলাকার ফোয়াইন যেতা এক্কানা ডঁর যিবো, এবেলা আঁরা নিয়েরে খলিল সাবরে এডে দিয়ুম, নইলে ইবার সাবেরিয়ত দিয়ুম, বেগ্গিন তো আঁরার মাদ্রাসা, আর এক্কানা ডঁর অইলে জামিয়াত দিয়ুম। ইবা চাইলে একদিন ইমাম শেরে বাংলা অইত ফারে, ইবা মুফতি ওবায়দুল হক নঈমী অইত ফারে। অয় না, অয় না, অয় না, না, ন অইবো? তই যুগে যুগে আলেম ন অইলে ইসলাম হনে ধরি রাখিবো? তই এই আলেম অলর ফ্যাক্টরি যারা দিত ফাইজ্জে, এডে যারা শরিক অইয়্যে, এডে যারা মিলিত ফাইজ্জে, ইয়াত্তুন বড় হোয়াইল্যা আর কি আছে? সদকায়ে জারিয়া, আঁই মরি যাইয়ুম বই, আঁই মরি গেলে আঁর আমল বন্ধ অই যাইবো। নমাজ কবরত ফরিত ফাইত্তাম ন, রোজা কবরত রাখিত ফাইত্তাম ন, দান খয়রাত কবরত গরিত ফাইত্তাম ন। দুনিয়াত থাকতে গইজ্জি দে, ইন এন ভাবে সদকায়ে জারি অইয়ে দে, আঁই মরি গেলেও কবরর মইধ্যে অহরহ সওয়াব যার। এই ইয়ান অইলদে মাদ্রাসার দান। মসজিদ এবং মাদ্রাসার দান, ইন সদকায়ে জারিয়া, ইন সদকায়ে জারিয়া। তইলে আঁরা ফন্না আগে শুরু গইজ্জুম। দেখির দে আঁরাত্তু ফোয়াছা ন উডের। তহন আঁরা ফাউন্ডেশন যেত্তে দিয়া আছে, দোতলার পিলারগুন উবা গইজ্জুম। দোতলার পিলারগুন উবা গইজ্জুম। আরেকবার সুযোগ ফাইলে ছাদটান ঢালাই গইজ্জুম। আবার আগাগোড়া দোতলা অই গেলগই। কেন হন না? এডিল্লা গরি, ইত এক্কান সুন্দর মাদ্রাসা, আঁরাত্তে চাইবার লাই কি নিয়ত নাই নিয়ে, এতাল্লাই এই বছরর সভাত আঁরাত্তে কি কি লাগে দিয়া, সভাপতি সাব? ইয়া কি লাগে? হ্যাঁ। ইয়ান ইন্দি ফিছেদি জাগা আছে না? ফিছেদি জাগা আছে। এক্কান এই রান্নাঘর আর কি যারে হয়। রান্নাঘর এবং ফোয়ালে বইয়েরে খাইবো। দোতলা মাস্ট জরুরি। তইলে দোতলার মইধ্যে গনি চাইয়ন না, পিলার হদুন আছে? যাইবো গই দেরি। আগাগোড়া দোতলার মইধ্যে আঁত্তে মনে অদ্দে 50 পিলার অইবো ফাল্লার। 50 পিলার হম ন। তই নিচর মইধ্যে উগ্গা পিলার যেত্তা ফইসা খরচ অইয়ে, দোতলার মইধ্যে চাইর ভাগর এক ভাগ খরচ অইবো দে কিয়া? বেশ ঢালাই নাই। লোয়া বেশ ন লার, সিমেন্ট বেশ ন লার, কঙ্কর বালু বেশ ন লার, শুধু পিলারগুন সোজা উবা গরি দিবো। এই উবা গইত্তে সময় অনর উগ্গা পিলারত আঁই হিসাব গইজ্জি দে কমপক্ষে 20,000 গো টিঁয়া লাগিবো। উগ্গা পিলার উবা গইত্তে লোয়া, সিমেন্ট, কঙ্কর, মিস্ত্রি খরচ, বেগ্গিনে মিলি 20,000 টিঁয়া লাগিবো। তই তো 50 পিলার উবা গইত্তে 50-20, 50-20-এ হত অদ্দে? ক লাখ? 10 লাখ না? 10 লাখ টিঁয়া। 10 লাখ টিঁয়া সাইডর বাঁশ ইলে কিছু ন। তে আঁই অনরারে হইয়ুম নে, এক্কো দিনে তো আঁরা ফাইত্তাম ন। আস্তে আস্তে অক। মাঝে মইধ্যে দেইবেন দে, বউত কোটিপতি অলত্তে ফেট ফুরিলি আইয়েরে হইবো দে, তোঁয়ারা যেত্তে পিলারগুন উবা গরি ফেলাইয়ো, ক্ষমতায় ন কুলার, যঅ ছাদটান আঁই দি ফেলাইয়ুম। এইল্লা হইন্না ন আছে? আঁরা এইল্লা মাদ্রাসা এক্কান 150 ফুট উবা গইজ্জি। এহন গিয়া নাই, ছাদ গরি ন ফারি। তে আঁই বৃষ্টি আলীরে ফোন গইল্লাম। আঁই হইদ্দে, বদ্দা, অনে তো বাংলাদেশত আছন, আঁই অনর লগে এক্কা দেহা গরিত যাইয়ুম নি? হদ্দে ভাই, মগরিবর ফর হুজুর কেবলার এডে যাইয়ুম, খানাকা তনে আইয়ুন না। আঁই হইদ্দে, বদ্দা, হদ্দে, বদ্দা কি? আঁই হইদ্দে, মগরিবর ফর আঁই এক্কানা ওয়াইজত যাইগি। আচ্ছা যাক, আজিয়া দরকার অইলে ওয়াইজ এক্কান মাইর দি ফেলাইয়ুম, সিটিং অইলে অইয়ুম দেরি। তো আঁর বদলে এক্কানা দেহা গইজ্জুম। আমার হঠাৎ গরি চাইদি কার এক্কান ফাটাই দি, সুগন্ধা বাসা আঁরে লই গেইয়ে গই। এডে, হদ্দে গাড়ি অনরগান খাইল্লা আনন, আঁরগানত গরি আইবেন দে। গেলাম, বড় কামরা, ডঁর মাইনষর খাস কামরা, বদ্দা কিল্লাই আইস্যন দে? আঁই 150 ফুট মাদ্রাসা এক্কান গইজ্জি দে, লোয়া নাই। কেন গইত্তাম? হদ্দে তো মিস্ত্রি ন হয় না, হ টন লাগে? আঁই হইদ্দে 10 টন 700 কেজি লাগের। হদ্দে ওডা আরো জরুরি, 11 টন লোয়া দি ফেলা তো 11 টন। আই বৃষ্টি, 11 টন। আচ্ছা, ফাইলাম। 11 টন। নেলিয়র জামিয়ার মাঠত আঁড়িদ্দি, ফিছেদি উগ্গা হোঁসাই বেড়াই দিজ্জি, ওমানত থাকে। হদ্দে, বদ্দা আঁত্তুন কিছু ন লইবে? তা হইদ্দে, আঁই তো লোয়া বেগ্গিন ফাই ফেলাই, অনে কি দিবে? হদ্দে, আঁই 1.5 টন লোয়ার টিঁয়া দিয়ুম, ইন দিয়েরে অনে সিমেন্ট কিন্যুম। এই যে দান গরইন্না অল বই রই, আঁরা খুঁজি ন যার দি। আবার গ্যারেজ ফরিদ হয়, দুবাইর মাঝে থাকে, শারজা। আঁই গেলাম ইবার বাড়িত। ইবে দিদি 2 লাখ। 150 ফুট ইয়ান ইয়া দোতলা কমপ্লিট গরি ফেলাই, গাঁথনি টাথনি সহ। নিচর তলাত আস্তর গিয়ে, দোতলা আস্তর গরি ন ফারি, ক্লাস 5 পর্যন্ত হেফজখানা এবং এতিমখানা, ক্লাস 5 পর্যন্ত লেখাপড়া চলে। ইয়ানত ইবে গেইয়ে, ইবে একদিন যাইয়েরে টিঁয়া 10,000 দিয়ে এনে মাদ্রাসা ইয়ানত। ইয়া ইয়ান দোতলা কমপ্লিট অই গেইয়ে। ও, 150 ফুট লম্বা, দোতলা কমপ্লিট। মহসেন সাব, আল্লাহ বেহেস্ত নসিব গরক। হয়তো বয়ানি সাবরে ইয়ত খবর দি ফেলাইবে, এডে দিবে দে খবর। প্রতিষ্ঠান ইয়ানর ডাকে। তই আগে দে মাইজ্জে আঁরে খবর দিলি, মক্তব আল্লাহ মাদ্রাসা জাগাত কইতো, জমিন একখানি দি ফেলাইয়ুম দেরি। একখানি আক্কানত দি, ওই গিয়া মহলার ইয়ানত। আঁই দি ইয়ানত একখানি দি ফেলাইয়ুম। আঁই জমিন দিবাল্লাই তৈয়ারি, তারা আইজো লই ন ফারে আঁত্তু। আঁই এবার রেডি গরি রাখি। তো ইয়ান কইতাম চাইদ্দি, আল্লাহর বন্দা আছে। অনরাত্তু দে আত ঠেং লারন ফরিবো দে, আত ঠেং লারন ফরিবো দে। আল্লাহর বন্দা আইয়েরে গরি দিবো। ঠিক না বেঠিক? তে অনরা উগ্গো উগ্গো ফিলার, কইলজার টুরা মা বাফর লাই। ও খোদা, আঁই তো আইজো বাঁচি আছি, দান খায়রাত গরির। আঁই আঁর মা বাফরে বেহেস্তত দিবার লাই, কবরর মইধ্যে কোন অবস্থাত আছে ন জানিদ্দি, ন দেখিদ্দি। এই উগ্গো ফিলার সদকায়ে জারি হিসাবে আঁই দিয়ুম। আল্লাহ, তুই আঁর মা বাফরে জন্নত নসিব গরিস। এন হইলে বলে মা বাফ যেতিক্কিন সওয়াবর মালিক, ফোয়া যিবে দান গইজ্জে ইবে এতাইন সওয়াবর মালিক। এতাল্লাই মহব্বত গরি। আঁরা চলন, আস্তে আস্তে ফিলারগুন উয়ো গরি। 20,000 কোটি টিঁয়া। উগ্গো ফিলার বাবত উয়ো গরিবার লাই। সর্বপ্রথম যেবে দিবেন, আঁই ইবার অন্তরত্তুন দোয়া গইজ্জুম, মা বাফল্লাই দিবেন দে। খোদা, আঁর মা বাফ কবরত। আঁরে রাখি গিয়ে দে তারাল্লাই কিছু গরিবার লাই। এইল্লা নিয়ত গরি, আঁর ভাইয়া অলর ভিতরত্তুন একজনে হঅ চাই, উগ্গো ফিলার বা দুয়ো ফিলার, যে যেডিল্লা তৌফিকে কুলই, একবারে কমপক্ষে উগ্গো, উঅরমিক্কা যে যেডিল্লা ফারন। চাই আঁরে এক্কানা আত টানি দেখাইবেন নি, আঁই দোয়া গইত্তাম, অন্তরত্তুন দোয়া গইজ্জুম। মাশাআল্লাহ। আঁর ভাইয়র নাম কি দে, কি নাম? আজগর সাব। দুয়ো কই দে না? না, উগ্গো কই দে। উগ্গো কই দে। অল ক্লিয়ার গরি লও। আচ্ছা, আঁর ভাই জনাব আজগর সওদাগর, বেগ্গুনর আগে অন্তরর মহব্বত লই 20,000 কোটি টিঁয়া উগ্গো ফিলার, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব আজগর সওদাগর সাহেব। আল্লাহ, আঁর ভাইয়র দান কবুল গরো। বাফর নাম, মা আছে না? মা আছে। আল্লাহ, আব্বা জানর নাম মরহুম নুরুল আলম। আল্লাহ, আঁর ভাইয়র দান, নুরুল আমিন। আল্লাহ, আঁর ভাইয়র দান কবুল গরো। এক্কানা ডাঁঅর গরি আমিন ন কইবে? আল্লাহ, ভাইয়রে হায়াত তৈবা দান গরো। কইলজার টুরা বাফরে জন্নতবাসী গরো। মা জানরে হায়াত তৈবা দান গরো। ব্যবসা বাণিজ্য দিন দুগুনা রাত চগুনা তরক্কি গরো। আল্লাহ, খেত ধইল্লে স্বর্ণ গরি দও। ভিডে বাড়িয়ে আঁর ভাইয়রে সোনার ঘর, সোনার বাড়ি গরি দও। আচ্ছা, হতাইন দোয়া গইজ্জি, বেগ্গুন উজু কালাম বানাই। শেখ আহমদ সওদাগর। তক, উগ্গো উগ্গো দক। আঁই 20 জন ফাইলে 20ও ফিলার নঅর না। সৌন্দর্য চাই ফেলাইত ফারিবেন কইদ্দি। যা খরচ অইয়ে নিচর মিক্কা অইয়ে দে। উঅর মিক্কা দিলে খরচ অইতো ন। অররাই উডি যাইবো দে, অররাই উডি যাইবো দে। হ্যাঁ? চাই, আবাজান। চাই, আঁর বন্দার নাম কি কইয়ে দে? জনাব শেখ আহমদ সওদাগর সাহেব, এতক্ষণ যাবত তে আঁর তকরির ওয়াজ উইন্নি। এহন অন্তর ঘামি গেইয়ে যে, কইলজার টুরা বাফরে জন্নতবাসী গরিবার নিয়তে এক ফিলার বাবতে 20,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া। আল্লাহ, সওদাগর সাবর দান কবুল গরো। কইলজার টুরা মা বাফ দুনুয়ারে জন্নতবাসী গরো। আল্লাহ রে, জন্নতর বিছানা গরি দও, জন্নতর আরাম আয়েশ দান গরি দও। ভাইয়রে ব্যবসা বাণিজ্য দিন দুগুনা রাত চগুনা তরক্কি গরি দও। আল্লাহ, ফথঘাটে গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন ভাইয়ানরে হেফাজত গরো। ইয়েন এন কবুল অর দে, এন কবুল অর দে। বিফদ যিন আছে সাম্মদি, বেগ্গিন হাডি যার গই। الصدقة ترد البلاء, বালা মুসিবত বেগ্গিন দূর অই যাইবো গই দে। দান গইল্লে, দান গরনর উয়ারে উয়ারে খোদার গুস্সা ফানি অই যায় গই। আল্লাহ বলে এবাদত কবুল গরে, বড় গরি কও সুবহানাল্লাহ। খোদার গুস্সা ফানি অই যায়। ও বাজান, আরেকগো ভাইয়ে কও না, আরেকগো ন কইবো, আমার ভাই অল বউত এক্কানা ফিলার হউয়া গরিত ফারি চাই। আর জাগান যিন আছে এডে গইত্তাম ন। আপাতত দোতলা কমপ্লিট গইজ্জুম তো দোতলা। চাই উগ্গো উগ্গো পিলার ইউন। অনেক বড় বড় কুটিপতি দেখাই দিই মনে। কুটিপতি এডেও আছে। অনরার ইন চাইয়েরে মন ঘামিলি দেইবেন দে, হইবো দে লোহা বিয়াগ্গিন লই যাগো। আর জনে হইবো দে সিমেন্ট বিয়াগ্গিন লই যাও। দান গরিনে বউত। অ্যাডভোকেট। আর হাজি সাহেব, জাফর সদর সাহেব, তাঁই বেশি খায়ের খা, ও মারা গিয়ে। তো মানে, তাঁই এক পিলার 20,000। অনে হন কোর্টত আছন? জয়নগরে, মানে, পাস গইজ্জে, সনদ টনদ ন বাদে এরি, ট্রেনিং দের দে এরি। প্র্যাকটিস, সনদ ফাইয়্যুন না? তইলে তো প্রাথমিক ওকালতি গইত্তে লাইগ্গুন। আল্লাহ এডে বরকত দিবার লাই দোয়া গরি। কি নাম? অ্যাডভোকেট আব্দুল্লাহ আল মামুন ভাই, তের হইলজার টুরা বাফর লাই বরাবর একটি পিলার, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া, জনাব অ্যাডভোকেট আব্দুল্লাহ আল মামুন ভাই, মারহাবা। আল্লাহ ভাইয়র দান কবুল গরো। হন নিয়ত দি পুরা গরো। আশার বাগানত ফুল ফুটাই দও। হইলজার টুরা বাফরে জন্নতবাসী গরি দও। মারে হায়াতে তৈবা দান গরো। ধনে দৌলতে বাড়াই দও। আল্লাহ, নিজর এই প্র্যাকটিসর মধ্যে এলম জ্ঞান বাড়াই দও। যশ খ্যাতি দান গরো। আমিন। জাফর আহমদ সাব, আল্লাহ, তানে জন্নতবাসী গরি দও। আমিন হই তো। আবার যান, আইয়ো না, উগ্গো উগ্গো ভাই, উগ্গো উগ্গো পিলার দও না বা, আই যাইবো। ও সারা জিন্দেগি মিলি সদকায়ে জারিয়া উগ্গো পিলার। খালি এ দন ন ফরের। যেত্তে মাদ্রাসা বান্ধা দিবে, এত্তে 5,000, 5,000 গরি, 10,000, 10,000 গরি দিবেন, কপি কিন্তু খুলিলি। তো না বলে, আঁই জিন্দেগিত এক্কান হাম গইজ্জুম, আঁই এক্কান গোডা মাদ্রাসা দিত ফাইত্তাম ন, কিন্তু উগ্গো পিলার দিয়ুম। আল্লাহ বলে, কুদরতর ডান হাতে কবুল গরি লইয়েরে ফেরেশতা অলরে হদ্দে, যা, ইবা পিলারর বাবতে টিঁয়া দিয়ে দে, এইনরে বাড়াতে, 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 ওহুদর ফাআর বরাবর গরিবি, কিয়ামতর দিন সওয়াব দিবি দি, ওহুদর ফাআর বরাবর, বড় গরি হও, সুবহানাল্লাহ। আল্লাহর লয় ব্যবসা গরো না। আল্লাহর লয় ব্যবসা গরো। চাই দে হোসাই। আবাজান, ইয়া তিন্নো পিলার আঁই ফাই। 4 নম্বর পিলার আট্টানিবো দে হনে? হনে আট্টানিবো দে? মা বাফরে জাগা জমিন খাইতে লাইগ্গুন। মা বাফর ভিডা বাড়িত ঘুম যাইতে লাইগ্গুন। বউত জনে মা বাফর বাইন্দা ঘরত ঘুম যাইতে লাইগ্গুন। তো এই হইলজার টুরা মা বাফর লয় ফেন ন ফরে। ইবা যদি কবরত্তুন নেলাই দি হইতো, "ফুত, আঁরে দেছো না, দিতে না নইদ্দে হও চাই।" চাই, আর উগ্গো ভাই হনে দিবো দে এক্কানা হও না। আর উগ্গো ভাই। হ্যাঁ? আব্দুল আজিজ প্রবাসীর লাই দোয়া গইজ্জুম। তোঁয়ারা আইবে দে শেষদি। আঁই আগে পিলার লই, তোঁয়ারার লাই দোয়া গইজ্জুম। যাও। ইয়ে দোয়া ফরে গইজ্জুম। বাকি তো সভাপতি সাবে হদ্দে আঁই দোয়া দিম দেরি। মানে 500 বেল্লাই, 500 বেল্লাই। 500-র মাঝে তো ন মিলে, 100 অইলে মিলে, মিলে, 100 অইলে মিলে। এডা হামরা উগ্গো আই যাইগো, কেন না? তো এই হিসাবে আঁর পক্ষত্তুন দাবি গইল্লে কি আর উগ্গো ন দেন না? হইলজার টুরা বাফরে শোয়াই রাইক্কে দে, মসজিদর সামনে, এর লাই দোয়া গইজ্জো, জনাব ইসহাক সাব। তান আম্মাজানরে হায়াতে তৈবার লাই, তান ব্যবসা বাণিজ্য তার লাই দিন দুগুনা, রাত চগুনা অইবার লাই। আল্লাহ তে আজ বুড়া ন অয়, জোয়ান। আল্লাহ চাইলে উগ্গো নেককার ফরেজগার বাল বাইচ্চা দিবার লাই। আমিন হও না। বরাবর সভাপতি সাবর পক্ষত্তুন দোতলার তিনটি পিলার বাবতে 60,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া, জনাব আব্দুল মান্নান শিমুল সভাপতি সাহেব। আল্লাহ ভাইয়র দান কবুল গরো, হন নিয়ত দি পুরা গরো, হায়াতে তৈবা দান গরো, হইলজার টুরা বাফরে জন্নতবাসী গরো, আম্মাজানরে হায়াতে তৈবা দান গরো। তের মুরব্বি আঁরার জনাব বড় ব্যবসায়ী খলিল সাবর হায়াতত বরকত দিও। বেশ বেশ গরি মামু ডাইবার লাই তৌফিক দান গরো। আল্লাহ, আল্লাহ তানে উগ্গো নেককার ফরেজগার বাল বাইচ্চা দান গরো। তান ফ্যামিলির মধ্যে সুখ শান্তি, মাইয়াফুয়ানরে ভবিষ্যৎ উচ্চ ফরিবারর শাদি মোবারক দিবার লাই তৌফিক দান গরো, আমিন হঅ। আইয়ো, আইয়ো। হাসান মুরাদ সাব কতইন দিবেন? সেক্রেটারি অইলে দুয়া লাগে, সভাপতি যাতে তিন্নো দিয়ে। মা বাপ দুনুয়া আছে না? দুনুয়া আছে। ইনর হায়াতর লাই। আচ্ছা, বাফর নামে 30,000 নগদ দি ফেলার। নয়, মাদ্রাসা বান্দাত দিলে তার 10,000 দিয়েরে দুয়া ফুরাই দিবো দেরি। এহন তো নগদ দি ফেলিয়ে। জনাব সেক্রেটারি সাবর নাম কি? হাজি ইউসুফ সওদাগর, সেক্রেটারি সাব, আলহাজ ইউসুফ সওদাগর নগদে 30,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া, আলহাজ ইউসুফ সওদাগর সাহেব, আল্লাহর সেক্রেটারি সাবর দান কবুল গরো। আমিন হঅ। হন নিয়ত দি ফুরা গরো। হইলজার টুরা মা বাপ দুনুয়ারে হায়াত দান গরো। দাদা দাদি অল মুরব্বি অল গেইয়ে গই দে, এগুনরে জন্নতবাসী গরো। ব্যবসা বাণিজ্যত আল্লাহ দিন দুগুনা রাত চগুনা তরক্কি গরি দঅ। আল্লাহ ফথঘাটে গাড়ি ঘোড়ার এক্সিডেন্টত্তুন হেফাজত গরো। আল্লাহ মাদ্রাসা বান্দাত দিলে এই সময় দুয়া পিলারর বাবতে আর 10,000 গরিয়া দিবার লাই আঁই দোয়া গরি যার, আল্লাহ হায়াতে তৈয়বা দান গরক, আল্লাহ বরকত দান গরক, আমিন হঅ। এই তো দেইক্কো নি, ইয়া হউয়া অইয়ে দে, সাতটা ন? না, আষ্ট অইয়ে দে ইয়া। ও ভাই, ইয়া পিলার হউয়া অইয়ে দে? একজন উঅরে উডিয়েরে গনি আইয়ে তো উগ্গা ফোয়া, এনে আঁই হইয়েরে 50, 50 নয়। উগ্গা ফোয়া পিলারগুন গনি আইয়ে তো। উঅরে যাইয়েরে উগ্গা ফোয়া উডিয়েরে পিলারগুন গনি আইয়ে তো। উগ্গা ফোয়া যঅ তো, পিলার, অ্যাডভোকেট সাব। চাইয়ো, আন্দাইজ্জা আবার জিনে ধরিবো। পিলারগুন গনি আইয়ো, গনি আইয়ো চাই। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। হ্যাঁ? 3,300। এডে দেখিলে হইতারে তো। 3,300 বলো বা মাত্র। 3,300-র মাঝে আষ্টুয়া ফাই। আর দুয়া ফাইলে তিন ভাগর এক ভাগ যাইবো গই মাদ্রাসা। আর দুয়া পিলার ফাইলে। এ চাই, এ দুয়া মাঝে হন ভাই ভাই শরিক অইবল্লা মনে হর, আর দুয়া ফাইলে 1,000। তার মানে মাদ্রাসার তিন ভাগর এক ভাগ আগ্গুই যাইয়ুম। তিন ভাগর এক ভাগ আগ্গুইলেও দুয়া তিন্নো হাম রইবো। অন্তত পক্ষে এডে বছর ফোয়াছা খানা দানা বা থাকার ব্যবস্থা অইবো। আবাজান, চাই আর উগ্গা আর উগ্গা পিলার দঅন, উগ্গা উগ্গা। বেশ বেশ দিবার তৌফিক ন থাইলেও উগ্গা উগ্গা পিলার দঅন চাই। আবাজান, ধন দৌলত আল্লায় বউত দিয়ে। বেগ্গুন হনো গরিব ন। বেগ্গুন হনো গরিব ন। 2,600, দেইক্কো, মাত্র 2,600। তো 2,600-র অর্ধেক কত? 13 পিলার অইলে তো মাদ্রাসা অর্ধেক উয়া গিয়ে, অর্ধেক উয়া গিয়ে। অনে লোয়া সিমেন্ট দইনে দেখাই দিম না, দেখাই দিম তো। চাই আর আসামর মিক্কা যাইনে, আর এই আষ্টুয়া ফাই, 13-র মধ্যে আর আছে দে 500। চাই উগ্গা উগ্গা গরি পিলার যদি এক একজনে দঅ, হইলজার টুরা মা বাফর লাই অহরহ, অহরহ সওয়াব জারি থাইবো দে। অহরহ কবরর মধ্যে সওয়াব যার দে। এডিল্লা সওয়াব মা বাফর লাই ফাটাইবার লাই অনে আল্লাহর ব্যবস্থা গরি ফেলি। অনত্তু আর ফাটান ন ফরের। অনত্তু শুধু দঅন ফরের দে। আল্লাহর মধ্যে সওয়াব দেওয়ানোর ব্যবস্থা গরি দিয়ে। বড় গরি হঅ সুবহানাল্লাহ। চাই আর উগ্গা পিলার, আর উগ্গা পিলার দইন্যে 20,000 টিয়া। আর ন ফাইয়ুম, আর ন ফাইয়ুম। একটা মুরব্বি অল, একটা জোয়ান অলর ভিতরে আর ন ফাইয়ুম। গত বছর তো বউত ফইসাওয়ালা অল এডে বডি আছিল। এ বছর ইতারা ন আইয়ে কা? মাওলানা নাসের সাব হুজুরে হদ্দে, অনরা তো বড় অইলি, 10 গরিয়েরে দি, দুই ভাই উগ্গা উগ্গা দঅ, দুই ভাই উগ্গা উগ্গা দঅ। ইয়ান সুন্দর কথা তো, ইয়ান বউত সুন্দর কথা। চাই বাজান দুইজনে মিলি উগ্গা উগ্গা দঅ তো, 10,000, 10,000 গরি। মেম্বার নাম কি? ও আচ্ছা, হাশেম সাব ইয়া ফরে, ওরসত। এডে আঁরার মেম্বার সাব যিবা গত বছর বইস্যিল, মান্নান সাবর খালতো ভাই। লবিরে বিবে খুঁজিয়েরে। জনাব মেম্বার আবুল হাশেম সাবর পক্ষত্তুন, ইবা খুশি অইবো দে উনিলি। একটি পিলার। মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া। আল্লাহ কবুল গরো, আমিন। আল্লাহ আসমানি বালা, জমিনি বালা, হাওয়াই বালাত্তুন ভাইয়ুরে হেফাজত গরো। সব সময় জনগণর খেদমত গরিবার তৌফিক দান গরো। ইবা তো অইবো, বারবার অইবো। খেদমত গরো দে, খেদমত গরো দে অইবো। আল্লাহ ওয়াই দক, ভবিষ্যতে খেদমত গরিবার তৌফিক দক, আমিন হঅ। ইয়া ফাইলাম দে হবো, নৌয়ো। আবার জানা, 10 মাঝে নাম লেখাইবার লাই, উগ্গো ভাই নাই নে ওয়া, মারে মা, ইতারা বাড়ির ঢাকে জমিন 1 ঘন্টা বেচের বুলি কইলি। আত্মীয় স্বজনত্তুন উদর গরি অইলে আনিয়েরে লই ফেলাইবে, ঠিক না বেঠিক? উদর গরি, আত্মীয় স্বজনত্তুন উদর গরি। এইল্লে লন ফরত। তই ইয়ান যিয়ান উদর গরি লইবো, ইয়ান দুনিয়াত রাখি দিবো। কিন্তু ইয়ানত্তুন হনো সওয়াব প্রোডাকশন অইতো ন। ইয়ানত্তুন কবরর মধ্যে সওয়াবর প্রোডাকশন অইবো। অইবো না ন অইবো? তই উত্তম দুনিয়া উজু মন দিয়ুন দে, এক্কেনে আখেরাত উজু মন দিয়ুন না। الدنيا مزرعة الآخرة। দুনিয়াত আইস্যি দে আখেরাতর খেত খামার গরিবার লাই। আর উগ্গো পিলার আইয়ো না, 10 ভিতরে 10। আবাজান। 10, আর উগ্গো পিলার একজনে দেও না। হ্যাঁ? আবাজান। হিম্মত গইল্লে অই যাইবো, হিম্মত। ঠিক আছে হুজুর, ইনশাআল্লাহ। আঁই আর উগ্গো পিলার বাবত দিম। উগ্গো। খাওয়া, খাওয়া চাই। কয় পিলার, কয় পিলার? আচ্ছা, 10,000 দিতো কদ্দুর? তিয়ন, ওইবে আব্দুল মাবুদ সাদন না? আর হাসান ভাই হুন্নু? আতলা না একটা চাই। এই ইবা হাসান ভাই। হাসান ভাই 10,000, আব্দুল মাবুদ সাব 10,000। দোনো ভাইয়ে 20,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ ভাইয়াইনর দান কবুল গরো। নিয়ত দি পুরা গরো। আশার বাগানত ফুল ফুটাই দও। ধন দৌলতে বাড়াই দও। আমিন। এডে 500 না? আর কি কথা? আর আগে হইলে তো একবারে দুনিয়া বাজার সুন্দরী মেয়ে বিয়া করে। এরা আল্লাহ দেখা করিবেন। আইন ঘটকগিরি করি তো। ঠিক আছে। আঁই মগরিবত তো ওকালতি করি, এশারত তো বলে এসি দেড়ি উকিল। বাঁচি আছে না? ফটুর বাপ, জনাব নুরুচ্ছাবা সাব। এতে এন্তেকাল অইয়ে, এতাল্লা আঁর ভাই হাসানে 5,000 গরিয়া নগদ দিয়ে, আর 5,000 গরিয়া বাইক্কাতে আইবো। মারহাবা! আল্লাহ তান বাফরে জন্নতবাসী গরো। আল্লাহ তান বাফরে জন্নতবাসী গরো। বড় গরি হঅ আমিন। জন্নতর বিছানা গরি দও, জন্নতর আরামে দান গরি দও। তানে আল্লাহ দুনিয়া গরিবার লাই উগ্গো নেককার, ফরহেজগার, ভালা মাইনষর মাইয়াফোয়া মিলাই দও। আর আব্দুল মাবুদ সওদাগর, এতে 10,000 গরিয়া দিবো হইয়ে, এতে মা বাপ আছে না? বাফর মাজার? এই গলত সময় বিয়ে? আল্লাহ, আল্লাহ, বুজুর্গ মাইনষর ফোয়া। আব্দুল মাবুদ সাব, তের আব্বাজানর মহব্বতত 10,000 গরিয়া দি, ইবারে জন্নত দিবার লাই দোয়া গরন ফইত্তো ন। ইবার উছিলায় আঁরাও জন্নত ফাইবার লাই দোয়া গরন ফরিবো দে। আল্লাহ কবুল গরো। আল্লাহ মাবুদ সওদাগরর ভবিষ্যৎ উজ্জ্বল গরো। ফুজ্জি মানুষ গরি দও। আব্বাজানর খেদমত গরিবার তৌফিক দও। দ্বীন ধর্মর মাদ্রাসার খেদমত গরিবার তৌফিক দও। হায়াতে তৈয়বা দান গরো। আমিন হঅ আমিন। এ আঁই 10 পিলার ফাই। আর তিন্নো পিলার ফাইতাম। 26 পিলারত আর তিন্নো পিলার ফাইতাম। আর তিন্নো পিলার। 10,000, 10,000 গরি দিলে অত। অবাজান। 10 গরি দও, 5 গরি দও। দও। 10 দও, 5 দও। দও। নাম ও আর চশমা এডে। অনর তো চশমা লাগে ভালা। আলহাজ মোহাম্মদ নুরুল ইসলাম সওদাগর, মুরব্বিদের ইসালে সওয়াবের উদ্দেশ্যে মাদ্রাসার জন্য বরাবর 10,000 নগদ টাকা। মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া। আল্লাহর ভাইয়ের দান কবুল গরো। জনাব আলহাজ মোহাম্মদ নুরুল ইসলাম সওদাগর মুরব্বি অলর ইসালে সওয়াবর উদ্দেশ্যে 10,000 টেঁয়া দিয়ে, আল্লাহ তেইন মুরব্বি অলরে জন্নতবাসী গরো। জন্নতর আরাম আয়েশ দান গরো। আল্লাহ, ফুসি লইয়েরে বুক জুড়াই থাইবার তৌফিক দও। ধন দৌলতে বাড়াই দও। গাড়ি ঘোড়ার এক্সিডেন্টত্তুন হেফাজত গরো। আল্লাহ, যিয়ে 10,000 দিয়ে, আল্লাহ 10 কোটি দিবার তৌফিক দান গরো। আমিন হঅ, আমিন। এডিক্কা আইয়ো না বাজান। বড় গম লাগেদ্দে, বড় গম লাগেদ্দে। এডিল্লা দিয়নত থাকো, দিয়নত থাকো। ফিলার বিয়াগ্গুন উবা অই যাইবো, চাইয়ো না। ফিলার বিয়াগ্গুন একবারে কঙ্কর দিয়েরে সিমেন্ট দি লোহাউন বাঁধি বরাবর ঢালাই গরি যাতে থিয়া গরাই দিবো। দূরত্তুন সুন্দর লাইবো। বউত কোটিপতি অলে হইবো দে, তোঁয়ারা অভাবত ফইজ্জো দে, এই সাতটান গরি ন ফারো দে না, আঁই দিয়ুম। এন হইয়েরে দিয়ইন্নে তা। আর উগ্গা দুয়া ফিলার দিয়ইন্নে আইয়ো না। বাজান, আর উগ্গা দুয়া ফিলার দিয়ইন্নে আইয়ো। আইয়ো চাই, আইয়ো। আইয়ো। আইয়ো, আইয়ো। বউত অইয়ে তো। গেইট দুইয়ান দি। ভাই, কি দিবা দে, কি দিবা, ফিলার উগ্গা, বরাবর। কি নাম দে ভাইজান? না, ওর নাম কি? ফরহাদ বাবু। জনাব ফরহাদ বাবু, তের কলিজার টুকরা মুরব্বি অলর লাই। মা মারা গেইয়ে, বাপ বাঁচি আছে? বাপও মারা গেইয়ে। 7-8 দিন। কলিজার টুকরা মা বাপ দুনুয়ারে আল্লায় জন্নতবাসী গরিবার লাই, জন্নতর আরাম আয়েশ দিবার লাই। আর ফরহাদ বাবু 20,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া। আল্লাহ ভাইয়র দান কবুল গরো। হন নিয়ত দি পুরা গরো। আমিন হঅ। হায়াত তৈয়বা দান গরো। কলিজার টুকরা মা বাপ দুনুয়ারে বেহেস্তর পোশাক ফিন্দাই দও। বেহেস্তর আরাম আয়েশ দান গরি দও। ফথে-ঘাটে গাড়ি ঘোড়ার এক্সিডেন্টত্তুন ভাইয়রে হেফাজত গরো। হুজুর, আঁরার মাদ্রাসা পরিচালনা কমিটির সাংগঠনিক সম্পাদক মোহাম্মদ হাশেম 10,000 টেঁয়া, 5,000 ন অইবো। আচ্ছা, আবদার গইজ্জে যেত্তে, সিরি সিরি দিবেন দিন। ও, তোরা দিবেন রইয়ে না। সাংগঠনিক সম্পাদক, মাদ্রাসা পরিচালনা কমিটির। বর হাড়ে, বর হাড়ে। বেগ্গুনে ফইসা দি হাড়িত তারবি এন হতা ন। বর হাড়ে, মা বাপ দুনুয়া মারা গিয়ে, তারার মা বাপর উদ্দেশ্যে, তারারে আল্লায় জন্নতবাসী গরিবার লাই, জনাব মোহাম্মদ হাশেম, বরাবর 10,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া। আল্লাহ ভাইয়র দান কবুল গরো, ধন দৌলত বাড়াই দও, খেত দল্লি স্বর্ণ গরি দও, ব্যবসা বাণিজ্য তরক্কি দও, কলিজার টুকরা মা বাপরে জন্নতবাসী গরো। এই তো। হ্যাঁ। হই ফেলিবি, হই ফেলিবি। ও, ফোয়ার লয় কেনে ফোন গরে দে? উগ্গা দি ফেলাইবো। আচ্ছা, বাফে হইলে, ফোয়ায় হতা ন মানিবো না। হইবো দে বাজি, অনরে যেত্তে প্রতিশ্রুতি দিয়ো, অনরে ঠেকাইয়ুম না। ফোয়া হন দেশত আছে? আল্লাহ, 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 আসমানি বালা, জমিনি বালা। বিদেশির আক্রমণত্তুন আল্লাহ হেফাজত গরো। তইলে হই বিলাই। আর হই না, আর ভাইয়র নাম কি? জনাব আব্দুল হক খোকন। তের বাইচ্চা বিদেশত গেইয়ে দে নোয়া। আইজো এডিল্লা সাইন গরি ন ফারে। ফোয়া এক্কান দইল্লে স্বর্ণ অইবার লাই, মুরব্বি অলরে কবরত জন্নতবাসী গরিবার লাই, তের পক্ষত্তুন একটি ফিলার, মারহাবা। আল্লাহ বাফরে জন্নতবাসী গরো, মারে হায়াত তৈবা দান গরো, ধন দৌলত বাড়াই দও, ফুত বিদেশত আসমানি বালা, জমিনি বালা, বোমার বালা, বেগ্গিনত্তুন হেফাজত গরো। খেত দইল্লে স্বর্ণ উগ্গা ফিলার বড় ডরাই বরাই হইয়ে দে, 10-20 ফিলার দিবার মতো তৌফিক দান গরো। বেশি অই গিয়ে। অনে হই ন ফারন না। আর নাকি? আচ্ছা, আচ্ছা। সহ সভাপতি সাব, কি নাম দে? জনাব নুরুল আলম। এতে যেদ্দুর তৌফিকে ফারের, 5,000 টাকা। আলহাজ, আলহাজ, আলহাজ নুরুল আলম সাব, 5000 টাকা। আল্লাহ, আঁর ভাইয়র দান কবুল গরো, হাজি সাবর দান কবুল গরো, হন নিয়ত দিয়ে ফুরা গরো, হায়াতে খিজিরি দান গরো, মুরব্বি অলরে জন্নতবাসী গরো, আল্লাহ, ফুজ্জি লইয়েরে বুক জুড়াই থাইবাল্লাই তৌফিক দান গরো। ওবা, আল্লাহ, 5000-ত নামি গেই, 5000-ত্তুন কি গরন ন যাইয়ুম? না বলে, হুজুর, আঁই 5000 দিম, ইনশাআল্লাহ, আঁর মুরব্বি অলর লাই। ইয়ান দিয়েরে চাইরজনে 5000 দিলে আতুগ্গো ফিলার আই যার। ইয়া হউয়া ইনশাআল্লাহ জানে, লেইক্কো না হইতে পারছি। ফিলার হউয়া অইয়ে? 11 অইয়ে দে। আঁই ফরি দিম না? মরহুম জাফর আহমদ। জনাব সৈয়দুল হক মেম্বার 5000। এই দোয়া আমিন হঅ। রুনা আক্তার, 2000। আমিন হঅ। নুরুল আমিন সওদাগর 2000। মোহাম্মদ নাসের সওদাগর 1000। আজাদ প্রবাসী 1000। হাফেজ নুরুল আলম 1000। এনামুল হক 500। শিমুল 500। ইউসুফ সওদাগর, ওমা, গোড়া ফিস্টিয়ে। বেগ্গুনে দি ফেলাই দেই। অনরা আগে আগে লইয়ুন দে, না, আত ন দেখি দি। আর নইলে বেগ্গুনে আত দেখাই দেখাই দিতু। জনাব নুরুল হুদা না নুর সাফা? নুর সাফা সরকার 2000, আমিন হঅ। তারপরে মুজিব প্রবাসী সরকার বাড়ি 10,000। সৈয়দুল হক প্রবাসী 5000। মরহুম জাফর সওদাগর কালু, এলাল, আচ্ছা, এলাল, 5000। শফিউল আলম ফটুর বাপের বাড়ি 1000। নুরুল ইসলাম সাহেব 3000। তারপরে মোহাম্মদ জাহিদুল হক ভাই, 5000। তারপরে আসগর সওদাগর, ইন হোয়া গেইয়ে। আচ্ছা, এইন যারা দিয়ি, বেগ্গুনল্লাই আমিন হঅ। আল্লাহ তারার দানরে কবুল গরো, ধন দৌলতে বাড়াই দঅ, এই মাদ্রাসার ভবিষ্যৎ উজ্জ্বল গরি দঅ। আল্লাহ, ভাইয়ুন বেগ্গুনে এইভাবে খাড়ার দে, আল্লাহ তুঁই রহমতর নজরে তারারে বেড়াই লও, আমিন হঅ। মোহাম্মদ আরিফ ব্যাংকার এবং সাহেবে দাওয়াত, আজিয়া অনারা হানা ব্যাংকার হানা ব্যবস্থা। আঁরারে হানা খাবাইবো ওয়াইজর ফরে, আলেম ওলামা অলরে, ব্যাংকার আরিফ ভাইয়ে আবার নগদে 2000 টাকা। আল্লাহ, তেঁইর আম্মাজান মারা গেইয়ে আনোয়ারা বেগম, বাফ অসুস্থ, আল্লাহ বাফরে শেফা গরি দঅ। আমিন হঅ না। বাফরে শেফা গরি দঅ। মারে জন্নতবাসী গরি দঅ। ভাইয়রে ব্যাংকার হিসেবে কবুল গরো। আর ধন দৌলত বাড়াই দঅ। জনাব সানমিয়া সওদাগর নগদে 2000 টাকা। আল্লাহ, সওদাগর সব দান কবুল গরো। আল্লাহ, আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলতে বাড়াই দঅ, ফুজ্জি লইয়েরে বুক জুড়ে থাইবার তৌফিক দঅ। আইয়ো, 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 তাড়াতাড়ি। আবাজান গুরাগার অন, তাড়াতাড়ি গরি দি ফেলন না। 100 টিঁয়া দিলে ইনু কি ন লইয়ুম না? অবা, 500 টিঁয়া দিলে ইনু লইয়ুম, 100 টিঁয়া দিলে ইনু লইয়ুম। আইয়ো না, ইয়েন মাঝে ফালো, আঁই দোয়া গইজ্জুম। আবার খাইল্লি আতে কিল্লা যাইতে অবা? খাইল্লি আতে কিল্লা যাইতেন? এই গুরা গুরা ইনু। আব্দুস সত্তার, 500 টাকা। সেলিম ভাই, লেদু মিয়া, 1000 টাকা। আর উগ্গা ভাই, বুড়া মানুষ, 200 টাকা। আর উগ্গা ভাই, 100 টাকা। মোহাম্মদ মুসা প্রবাসী, 500 টাকা। আর উগ্গা মুরব্বী, ইসমাইল ভাই, 500 টাকা। কি নাম? মাহবুব আলী। মাহবুব আলী, 500 টাকা। কি নাম? সুমন সওদাগর। 1001 টাকা। বাফরে জন্নতবাসী গরো। এ তো বেগ্গুন দইনে, বেগ্গুন দইনে। কি নাম বাবা? কবির আহমদ, 500 টাকা। হ্যাঁ? নুরজাহান বেগম, 500 টাকা। মোহাম্মদ ইউসুফ সওদাগর, মা বাফর ইসালে সওয়াবর লাই 1000 টাকা। মোহাম্মদ ইকবাল, 1000 টাকা। আলমগীর সরকার, 2000 টাকা। জাফর সওদাগর, 2000 টাকা। প্রবাসী জামাল, 200 টাকা। আর উগ্গা ভাই কি নাম? আজিজুল হক, 500 টাকা। আর উগ্গা গুরা বাচ্চা, 100 টাকা। মোহাম্মদ শফি, 1500, 1 টাকা। রহমান, 200 টাকা। এই তো বেগ্গুন দের, দোয়া ফাইবাল্লাই, দোয়া ফাইবাল্লাই। আমিন। ফুরকান সওদাগর। كماله، كشف الدجى بجماله، حسنت جميع خصاله. জনাব মরহুম সোনা মিয়া সওদাগরর পক্ষত্তুন তান আওলাদ অলে 3000 টাকা। আল্লাহ কবুল গরো, আমিন। হন নিয়ত দি ফুরা গরো, আমিন। মুরব্বি অলরে জন্নতবাসী গরো, আমিন। মোহাম্মদ নুরু, দোয়া গইজ্জো। আঁরা নমাজ ইয়েন্দি ফইজ্জুম। এহন ফরি ফেলিম। নমাজ ফইজ্জুম, তবরুক দিয়ুম। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. মোহাম্মদী ইবতেদায়ী মাদ্রাসার আজকে 46তম সালানা জলসা। উপস্থিত আজকে সালানা জলসার প্রধান ওয়ায়েজিন হযরত আল্লামা কাজী আবুল কালাম বায়ানী রহমতুল্লাহ। অনরা মুরব্বি অলর এক্কানি কবর জিয়ারত গরন। بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين، آمين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله تعالى الصمد، لم يلد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يكن له كفوا أحد. اللهم صل على سيدنا شفيعنا مولانا ملجانا محمد وعلى آل سيدنا محمد وبارك وسلم. এডে কি হইতাম? নগদ হত্তর উইট্টে দে? 8,000। বাকি 2 লাখ। 3-4 লাখ টিঁয়া উইট্টে ধরো। আল্লাহ, বউত বড় হতা। এই সভা আন গরনে 3-4 লাখ টিঁয়া উইট্টে, আল্লাহর গোস্সা ফানি অইয়ে, আল্লাহ অনরার দোয়া কবুল গরিবো। আঁরা নমাজ সানিও তাড়াতাড়ি গরি ফরি ফেলাইয়ুম, মুনাজাত্তান আগে গরি ফেলাই। অনে গরন না মুনাজাত। আল্লাহুম্মা আমিন। এক্কানা আঁল্লাই দোয়া গরিবান, আঁই অনরাল্লাই দোয়া গরির, আঁই অসুস্থ, ইন্দি কিল্লেও দে ক্যান্সার, এনে গরি, এনে গরি আঁই দুঃখ গরির, এক্কে দোয়া গরিবান, আঁই অনরাল্লাই দোয়া গরির, আঁই বেগ্গুনল্লাই দোয়া গরির। আল্লাহুম্মা আমিন, আল্লাহুম্মা আমিন। الصلاة والسلام عليك سيدي يا رسول الله। আমিন হন এক্কানা। الصلاة والسلام عليك يا حبيب الله. الصلاة والسلام عليك يا شفيع المذنبين. الصلاة والسلام عليك رحمة للعالمين. আল্লাহ পাক, আঁই গুনাহগার, নাখাঞ্জার, নাচিজ, নালায়েক। আল্লাহ, এই মাহফিলত আজিয়া আসরর ফরত্তুন এই ফইয্যন্ত যা ওয়াজ তকরির অইয়ে, মিলাদ কিয়াম অইয়ে, দরুদ সালাম অইয়ে, টাকা ফইসা দান খায়রাত অইয়ে, তবরুকাত বিতরণ অইয়ে, বেগ্গিনর সওয়াব হাজরানে মজলিসর পক্ষত্তুন আল্লাহ রসুলর নুরানি রওজায়ে পাকত বখশিশ গরি দও। আওলাদে রসুলুল্লাহ, আনসারে রসুলুল্লাহ, আসহাবে রসুলুল্লাহ, আশিকে রসুলুল্লাহ, আজওয়াজে মুতাহহারাত রিদওয়ানুল্লাহি তাআলা আজমাইনর আরওয়াহে পাকত বখশিশ গরো। আল্লাহ, জুমলা শুহাদা, জুমলা সাহাবা, জুমলা তাবিন, তবে তাবিন, আইম্মায়ে মুতাকাদ্দিমিন মুতাআখিরিনর আরওয়াহে পাকত বখশিশ গরো। আমিন হঅ না। আইম্মায়ে শরীয়ত, আইম্মায়ে তরিকতর আরওয়াহে পাকত বখশিশ গরো। হুজুরে গাউসে পাক খাজা গরিব নওয়াজর আরওয়াহে পাকত বখশিশ গরো। শাহেনশাহে শ্রীকোটর আরওয়াহে পাকত বখশিশ গরো। হুজুর আল্লামা তৈয়ব সাহেব কেবলা কাবার আরওয়াহে পাকত বখশিশ গরো। মাইজভান্ডার দরবার শরীফর সমস্ত আউলিয়া কেরামর আরওয়াহে পাকত বখশিশ গরো। সমস্ত আউলিয়া কেরাম, আর যেডে যেদুগুন আল্লাহর অলি অল আছে, বেগ্গুনর আরওয়াহে পাকত বখশিশ গরো। গাজী দ্বীনে মিল্লত ইমাম শেরে বাংলা কেবলায়ে কাবার আরওয়াহে পাকত বখশিশ গরো। আল্লাহ, আঁরা যেদুগুন টানি, বেগ্গুনর মেহেরবান মা বাপ, দাদা দাদি, ভাই বোন, নানা নানি, আহলে রিশতাদার, খাস বেরাদর, মেম্বার মুরব্বি, শ্বশুর শাশুড়ি, বেগ্গুনর কবরে কবরে বখশিশ গরো। বেগ্গুনর কবররে জন্নতর বাগান গরি দও, জন্নতর আরামায়েশ দান গরি দও। আল্লাহ, তুঁই জন্নতর বিছানা গরি দও। আল্লাহ রে, তারার উছিলা দি আঁরার গুনাহে কবিরা সগিরা মাফ গরি দও। আমিন হঅ না। জটিল কঠিন বেরাম শেফা গরি দও। আল্লাহ, হজ্জত তাইলে মুক্ত গরি দও। বিদেশ জইন্যে তাইলে ফার গরাই দও। বিদেশত যারা আছে, তারারে আসমানি বালা, জমিনি বালা, হাওয়াই বালা, বেগ্গিনত্তুন হেফাজত গরো। আল্লাহ, আঁর ভাই শিমুল সাব তারা, এই সভাপতি সেক্রেটারি, কমিটিরে লইয়ারে যে খাটনি দিয়েরে মাদ্রাসারে পর্যন্ত পৌঁছাইয়ে, আল্লাহ তারার এই ভবিষ্যৎ উজ্জ্বল গরি দও। যারা শরিক শামিল অইয়ে তারার ভবিষ্যৎ উজ্জ্বল গরি দও। আহলে সুন্নাত ওয়াল জামাতর আঁরারে কামের দাম রাখো। আল্লাহ, এই মাদ্রাসার সৌন্দর্য চাই যাইবাল্লাই তৌফিক দান গরো। আল্লাহ, বেগ্গুনর হায়াতত বরকত দও, আমলত বরকত দও, রুজি রোজগারত বরকত দও। নিয়ত গইজ্জি দে এক্কান হেফজখানা গরিবাল্লাই। এই বছরর ভুতর হেফজখানা, এতিমখানা গরিবার তৌফিক দও। বিল্ডিং অই গেলে দোতলাত আঁরা প্রাইমারি পর্যন্ত সুন্নি নুরানি মাদ্রাসা গরিবাল্লাই তৌফিক দান গরো। আল্লাহ, আল্লাহ, প্রত্যেক বছরর মতো এই বছর এই মাহফিলরে কামিয়াব গরো, আগামী বছর আল্লাহ কামিয়াব গরো। আল্লাহ, ভবিষ্যৎ উজ্জ্বল গরো। আল্লাহ, আঁরা বেগ্গুনরে ধন দৌলত বাড়াই দও। যারার ছেলে সন্তান নাই, তারারে নেককার পরহেজগার ছেলে সন্তান দান গরো। আল্লাহ, আঁর সভাপতি সাবরে দুনিয়া বাসা উগ্গা নেককার পরহেজগার সৌন্দর্য উগ্গা বাচ্চা দান গরো। আল্লাহ, তেইর ব্যবসা বাণিজ্যত দিন দুগুণা রাত চৌগুণা, যেদ্দুগুণে এডে দান গইজ্জে, বেগ্গুনর ব্যবসা বাণিজ্যত তরক্কি দান গরো, বেগ্গুনর গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন হেফাজত গরো। মুর্শিদে করিম হুজুর আল্লামা সৈয়দ মোহাম্মদ তাহের সাব, সাবের সাব হুজুরর, তারারে আল্লাহ তুঁই তারারে হায়াতে খিজির দান গরো। এক্কান হতা হই, ওবা অনিক্কাই, অনিক্কাই। ওবা, অনরা বেগ্গুনে 3-4 লাখ টিঁয়া দান গইজ্জো। উগ্গা বস্তা চইল কিনিবার লাই 10 টিঁয়া, 5 টিঁয়া, 20 টিঁয়া, 50 টিঁয়া গরি দঅ। এই মানুষ অসহায়, একবারে অসহায় বলতে আর কিচ্ছু নাই। সরকার এক্কান গুরামিক্কা ঘর দিয়ে, এককালে ড্রাইভারি গইজ্জে, সাবের সাব হুজুরর মুরিদ। অনরা এক্কানা আঁড়িলি 10 টিঁয়া, 5 টিঁয়া, 20 টিঁয়া গরি দঅ, অথবা উগ্গা বস্তা চইল কিনিবার লাই, উগ্গা বস্তা। যঅ, ওবা যঅ তো, অনে আঁরে ইয়ান অনরারে দিয়ে দে, আঁর ভাই 1000 দিয়ে। অনরা আর কে অনে যঅ না, আঁড়ো না। 10 টিঁয়া, 5 টিঁয়া গরি দি উগ্গা বস্তা চইল কিনিলি এক মাস দুয়া ভাত খাইত ফারিবো। উন্দি যঅ, উন্দি যঅ, যঅ, অনে যঅ না, অনে যঅ না, আঁড়ে। এহন কারবার ব্যর্থ এলো। শর্মা দিবি, এডে নজর দে। তোলো, অনরা একজন তোলো তো। আঁই মানুষরে আনি দি, ফটিয়া অলর দিল খোলা। আঁই জানি, আঁর ড্রাইভার আছিল 4-5 বছর। ইয়া চোগে ন দেখের। আল্লাহ, আঁর ভাই অলে যেদ্দুগুন টিঁয়া দান গরের এই মানুষর লাই, আল্লাহ রে, আঁর ভাই অলরে কোটিপতি গরি দঅ। জটিল কঠিন বেরাম সাফা গরি দঅ। ধন দৌলত বাড়াই দঅ, বাড়াই দঅ। আল্লাহ, তারার ফুজিরে মানুষ গরি দঅ। যেদ্দুগুন ভাই অলর ফোয়াছা ব্যাংকত চঅরি গইত্তো, বউত শয়তান অলে ইতারা চঅরিইনর আঘাত গরি আজিয়া কষ্টত আছে। আল্লাহ, এই বর্তমান সরকারর মাধ্যমে তারার চাকরিইন ফেরত ফাইবার লাই তৌফিক দান গরো। তারারে অদে অদে চাকরির বেতন ফাইবার লাই তৌফিক দান গরো। আল্লাহ, আঁর ভাই অলর রিজিক ফরাগত গরি দঅ। বউত ব্যাংকার অলে চোগর ফানি ফেলাই, হদ্দে হুজুর, আঁত্তু কিচ্ছু নাই। 70,000 টিঁয়া বেতন ফাইতাম, আঁর চঅরিয়ান হারি লই ফেলাইয়ে। হুজুর, আঁই বউ ফোয়া লইয়েরে রিক্সা চালাইতে যাইয়ুম না, আঁত্তু হাঁদানি আইস্যে। আল্লাহ, আঁর ভাই অলর চঅরিইন ফেরত দঅ। তারা আঁরার এই দেশর কোটিপতি, যেবা জনগণর লাই কলেজ গইজ্জে, মাদ্রাসা গইজ্জে, হাই স্কুল গইজ্জে, আবার মেডিকেল গরের, আবার মহিলা মাদ্রাসা গরের, আঁর জনাব বিশিষ্ট শিল্পপতি খলিল সাবর হায়াতত বরকত দিও। হায়াতত বরকত দিও। তেইর ব্যবসা বাণিজ্য চালাইবার লাই, তেইর ফোয়া অলরে পথ বাড়াই দিও। তেইর উগ্গা ফোয়া বিপদত আছে। আল্লাহ, তুঁই ইবারে খুব দ্রুত বিপদমুক্ত গরি দিও। খলিল সাবরে আরো বেশি দিন আঁরা দেখিবার লাই হায়াতর মাঝে কোটি কোটি গুণ বরকত দান গরো। وصلى الله تعالى على خير خلقه نور عرشه سيد